नमस्ते वेलकम टू K6 सरकुत्त प्रोग्राम तो मल्ल मे मुझे वे चूस मन नगर में चाल रकल र्यील गुरी विना चाल रखते इक प्रजा प्रतिनिधु उद्योग र्यी कावचु इला चाल रकल अवगन संबंधी चाल रकल र्यील विना मरी मन नगर में क्रोत चपेटारे मोदी सारी र्यी गुरी विना कृतज्ञता र्यी अच्छे मन अर्बन बिगल गणेश गुप्ता गारी आध्वर्यम मरी र्यी नेपड़ा गल कारणमेमी मरी टीआरएस नायक प्रजू अंदर कल र्यी मन नगर में चाल चक्कर चपेटारे मरी र्यी ने विधा चपेट मेन रीजन एंडम इकड़ मन इपू टीआरएस नायक मन तो वारू अड़क नमस्कार सर नमस्ते सर मैं चपंडी इप्ड वरकू मन नगर में ये अभिवृद्धि कार्यक्रम जरगाई मैं नगर एमएलए अर्बन एमएलए बिगाला गणेश गुप्ता गारी आध्यों में एला अभिवृद्धि कार्यक्रम जरगा मुझे जय तेलंगाना ये इन केसीआर गार मोन वच्चू मन बहिरंग सभा में वो ए प्रकटो वोट आधार मन एमएलए गणेश गारी आध्र्यन इवे जरूरत सतोष इधर उमएल्ए प्लस इपड़ना पोलिस्ते अगारे मेमे चतको चेपड़ों मोहमाटम लेकिन अगर विधानम का वो प्रजा दिग्गर विधानम का प्रजा हेल्प विषय में प्रति ओक विषय में अंत इन निजामाबाद अर्बन चूंटे इधर अर्बन इपड़ अर्बन पोलचे मन दी कल ऊहिचाले चूस्ते मैं पुलांग चौरसा कावी मन इलमगुट चौरसा कावी कलेक्टर चौरसा कावी नगर चौरसा इला प्रती कुड़ो अन्नगारु मीडिया चौरस्ता फाउंटेन्स कानिवंडी मन डिवैडर्स मध्य चेट्लनी कानिवंडी मन चक्कदिद्दुकुंटू वाळ्ळु निजामाबाद ने सूत्रीकरण दिशगा तीसुकुपोवडम अंडि मामूलु विषयं कादु अदि ఒక ప్రణాళిక బద్ధంగా మన నిజామాబాద్ డెవలప్ చేస్తే మాకు ఎంతో సంతోషం ఉంది అదే విషయంలో కాకుండా అన్నగారు సహాయం చేసే విషయంలో కూడా ముందు వరుసలో ఉన్నారు అని చెప్పి ప్రజలే స్వచ్ఛందంగా మాకు చెప్తున్నారు ఎందుకంటే లాస్ట్ టైం 2 ఇయర్స్ ఈ కరోనా వచ్చిన టైం లో అన్నగారు ఏదైతే కరోనా వచ్చిన పేషెంట్స్ కానివండి రోడ్లపై ఉండి నిరాశ్రయులైన వారికి కూడా అన్నగారు సెపరేట్ ప్రతి రోజు ఒక సుమారుగా 2 నుంచి 2500 మందికి వారు సొంత డబ్బులతో మన భోజన వసతులు ఏర్పాటు చేసి వారు ఉన్న ప్లేస్కే తీసుకెళ్లి ఈ కరోనా వచ్చిన వాళ్ళు ఫోన్ చేసి వాళ్ళ ఇంటికి తీసుకెళ్లి రోడ్లపై ఉన్నటువంటి అభాగ్యులకు వారి చింతకే అన్న పొట్లాలను ఇచ్చి ఒక అన్నదాతగా అన్నగారు పేరు పొందడం అనేది ఎంతో గొప్ప విషయం ఇప్పుడు నిజామాబాద్ అర్బన్ ప్రజలు కూడా ప్రతి ఒక్కరు అన్నగారిని అన్నదాత అనే పేరుతో పిలుస్తున్నారు మిస్టర్ డెవలప్మెంట్ అనే పేరుతోనే మరొకసారి అన్నగారికి అన్నదాతన పేరు రావడం అనేది మా ఎంతో సంతోషం అనిపిస్తుంది ఈ విషయంలో మేము మా అన్నగారి కార్యకర్తలమైనందుకు ముఖ్యంగా టిఆర్ఎస్ నాయమ టిఆర్ఎస్ కార్యకర్తలమైనందుకు మేము ఎంతో సంతోషిస్తున్నాము మేము ఎల్లవేళ వారికి తోడుగా ఉంటూ వారి ప్రతి సమయంలో కూడా మేము వింటే ఉంటామని చెప్పి తెలియజేస్తున్నాము అది మళ్ళీ ఒకసారి రాబోయే కాలంలో కూడా మన కేసీఆర్ గారికి మన అన్న అర్బన్ ఎమ్మెల్యే గణేష్ అన్న గారికి కూడా ప్రజలు స్వచ్ఛందంగా చెప్తున్నారు ఎందుకంటే మేము గల్లీలలోకి వెళ్ళినప్పుడు इंत डेवलपमेंट निजामाबाद अने की चूडलेम मैं केसीआर गार प्रवेश पथका इप्वरक उ मुख्यमंत्री राबोये कल में मन मुख्यमंत्री प्रधानमंत्री चूड़ी मन अर्बन एमएलए भारी मेजारे नेक्स्ट वे गेलुचुकोनि वारिनि मंत्री स्थायिलो चूड़ी प्रति ओक्करु आ उद्देश्य मेम वारी कार्यकर्ता तम्मुलमैनंदुकु जय गणेश चाल कृतज्ञ मैं विधा चूसक सीएम केसीआर गारु नगर अभिवृद्धि कोसम 100 मंजूर चेसिनट्टु जीवो नगर अर्बन एमएलए गारी आध्वर्यंलो कृतज्ञता र्याली अनेजु टीआरएस नायक मन तो इंकोमंदी टीआरएस नायक मैं वारिनि अड़कदा र्याली विधा चपड़ी एक्डेक दाका र्याली अड़के प्रयत्न अदे विधा मन अर्बन एमएलए गणेश अन्ना पीवे सतोष अन्ना अने अक्षर में आ अं अभिवृद्धि ना अंटे नगर अभिवृद्धि वर्ष में एवरुनारे अर्बन एमएलए गणेश अन्नगारे अन्ना अने पदा की पर्फेक्ट निर्वचन का मन अर्बन एमएलए गणेश अन्नगारे 100 कोट्ल प्रकटिंचारो दानिकी कृतज्ञता कृतज्ञता रालिनि मन अर्बन एमएलए ఇంతో గొప్ప విషయం దీంట్లో స్వచ్ఛందంగా వివిధ డివిజన్లకు సంబంధించిన నాయకులు కార్యకర్తలు కార్పొరేటర్లు ప్రజలు స్వచ్ఛందంగా ఈ ర్యాలీలో పాల్గొని ఇంతో పెద్ద ఎత్తున దీని విజయవంతం జై తెలంగాణ ఈ రోజు ఐటిఐ గ్రౌండ్ లో నుండి ఇప్పుడు నిజామాబాద్ మన కలెక్టరేట్ గ్రౌండ్ వరకు ఈ యాత్రను చేయడం జరుగుతుంది గణేశన్న గారి ఆధ్వర్యంలో గత పోయిన సమయంలో పోయినట్లలో ఉన్నటువంటి కేసీఆర్ గారు 100 రోజులు కాక ముందే
వంద కోట్లను శాంక్షన్ చేసి జీవోని తీసుకొచ్చినట్టు గణేశన్న గారికి మరియు కేసీఆర్ గారికి ప్రత్యేక ధన్యవాదాలు నిజామాబాద్ ప్రజల తరపున మరియు మా తరపున ఎందుకంటే ఎవరు కూడా నిజామాబాద్ ని ఇంతవరకు పట్టించుకోలేదు దాఖలాలే లేవు ఇప్పుడు 8-9 సంవత్సరాల నుంచి నిజామాబాద్ చూస్తున్నాం గత పాలకులు ఏమి చేశారో మా గణేశ ఏం చేసాడో ప్రజలు కరెక్ట్ గా చూస్తున్నారు దీనికి నిర్వచనం మా గణేశన్న ఎందుకంటే గణేశన్న గారికి ప్రతి ఒక్క పనిలో ఉన్నటువంటి అనుభవం ప్రజలకు ఏం కావాలి ఎటువంటి సమస్యలు కల్పిస్తే ఏం చేస్తే బాగుంటుందని చెప్పి ఆయనకు తెలుసు కాబట్టి ప్రతి ఒక్కరికి ప్రతి న్యాయం చేస్తాడని ప్రతి మనిషికి తెలుసు కాబట్టి గణేశన్న గారికి ప్రత్యేక ధన్యవాదాలు తెలుపుతున్నాము జై తెలంగాణ జై గణేశన్న మరి ఇప్పుడు మీరు చేపట్టినటువంటి కృతజ్ఞత ర్యాలీ ఏ దారి గుండా వెళ్తుందంటే రూట్ మ్యాప్ ఏ విధంగా ఉందని కూడా చెప్పుకోవచ్చు ఇప్పుడు ఐటిఐ గ్రౌండ్ నుండి రాజరాజేంద్ర చౌరస్తా నుండి పెద్ద బజార్ నుండి గాంధీ చౌక్ నుంచి రైల్వే స్టేషన్ నుంచి ఐటిఐ మన కలెక్టర్ గ్రౌండ్ వరకు ఈ ర్యాలీ నిర్వహించబడుతుంది చాలా కృతజ్ఞతలండి మరి మనతో పాటు ఇంకొంతమంది కూడా ఉన్నారు వారిని కూడా అడిగి తెలుసుకుందాం ఇక టీఆర్ఎస్ నాయకులందరూ చాలా సంతోషంతో ఈ ర్యాలీలో పాల్గొంటున్నారు ప్రతి ఒక్కరికి కృతజ్ఞతలు తెలుపుకుంటూ ఇక సీఎం కేసీఆర్ గారికి కావచ్చు అర్బన్ ఎమ్మెల్యే గారికి కావచ్చు కృతజ్ఞతలు తెలుపుకుంటూ ఈ విధంగా అయితే ప్రతి ఒక్కరు ర్యాలీలో పాల్గొంటున్నారు టీఆర్ఎస్ నాయకులు బంగారు సాయిల్ గారు మనతో పాటు ఉన్నారు వారిని కూడా అడిగి తెలుసుకుందాం నమస్కారం సార్ నమస్కారం నమస్కారం నేను 72 నుంచి ఇక్కడ ఉన్నా నిజామాబాద్ జిల్లాలో నిజామాబాద్ టౌన్లోనే ఉన్నా ఎప్పుడు ఇంత అభివృద్ధి జరగలేదు ఏ లీడర్ కూడా కాంగ్రెస్ టీడీపీ ఎంతోమంది మంత్రులు వచ్చారు కాబట్టి ఎలాంటి అభివృద్ధి కార్యక్రమాలు జరగలేదు గణేష్ అన్న వలన నిజామాబాదు సస్యశ్యామలంగా ఉన్నది మోర్లు నీట్గా ఉన్నాయి గ్రానైట్ నీట్గా ఉన్నది అండర్ గ్రౌండ్ నీట్గా ఉంది ప్రజలు చాలా సంతోషంగా ఉన్నారు ఆరోగ్యపరంగా నిజామాబాద్ టౌను చాలా అభివృద్ధి చెంది కాబట్టి ఇంకా ఈ 100 కోట్లు ఇచ్చినందుకు ఇంకా అభివృద్ధి చేసి ప్రజలకు సాయం చేయాలని కోరుకుంటున్నాను మరి ఇప్పటిదాకా మన అర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా గారి ఆధ్వర్యంలో ఏ అభివృద్ధి కార్యక్రమాలు మన నగరంలో జరిగాయి మరి అదే విధంగా ఇప్పుడు 100 కోట్లు మంజూరైన సందర్భంగా ఇక ఏ అభివృద్ధి కార్యక్రమాలు జరుగుతాయని అనుకుంటున్నారు ఇప్పుడు సెంటర్ లైటింగ్ వచ్చింది సెంటర్ రోడ్స్ వచ్చేసినాయి డ్రైనేజ్ వచ్చేసింది తర్వాత మన హైటెక్ సిటీ కూడా వచ్చేసింది హౌసింగ్ బోర్డ్ డబుల్ బెడ్రూమ్ కూడా వచ్చేసింది చాలా విపరీతమైన అభివృద్ధి కార్యక్రమాలు జరుగుతున్నారు గణేష్ అన్న కష్టపడుతున్నాడు పాపం కష్టపడుతున్నాడు చేస్తున్నాడు యువకుడు తిరుగుతున్నాడు కాబట్టి అందరి మనసుల్లో ఉన్నాడు తప్పకుండా ఇంకా ఈ 100 కోట్లతోటి ఏమే కార్యక్రమాలు చేయాలో చేస్తాడు దానికి మేమందరము సహకరిస్తాం థ్యాంక్ యూ అండి మరి ఇంకా చూసుకున్నట్టయితే ఇంకొంతమంది కూడా టీఆర్ఎస్ నాయకులు మనతో పాటు ఉన్నారు వారిని కూడా అడిగి తెలుసుకునే ప్రయత్నం అయితే చేద్దాం నమస్కారం సార్ ముందుగా కేసీఆర్ గారికి గణేశన్న గారికి ధన్యవాదాలు మరి మొన్న ఏదైతే కలెక్టరేట్ ఇనాగ్రేషన్కి వచ్చిండో గ్రౌండ్ 100 కోట్లు అనౌడ్ చేసిండో స్వయంగా సీఎం హెలికాప్టర్ తోటి చుట్టూ నిజామాబాద్ అంతా నగరాన్ని ప్రకటించి మరి ఇంకొక 100 కోట్లు ఇస్తే ఇంత అభివృద్ధి జరుగుతాయన్న ఉద్దేశంతో మరి స్వయంగా ఆయన బహిరంగ సభలో ప్రకటించిండో అదే ప్రకటన ప్రకారం మరి ఏదైతే ఈరోజు 100 కోట్లు రిలీజ్ చేసిండో మరి రిలీజ్ చేసినందుకు మరి సీఎం గారికి గణేశన్న గారికి మరి ధన్యవాదాలు ఎంతోమంది మంత్రులు వచ్చిండ్రు పోయిండ్రు ఎంతోమంది పాలకులు వచ్చిండ్రు కానీ ఇట్లాంటి అభివృద్ధి ఏ నాయకులు మళ్ళీ గణేశన్ గెలిపిస్తే ఇంకా సుందరంగా మన నిజామాబాద్ తీర్చిదిద్దుకోవద్దన్న ఆలోచనలో మళ్ళొకసారి మనం టీఆర్ఎస్కి పోటీ ఇద్దాం జై తెలంగాణ చాలా కృతజ్ఞతలండి మరి ఈ విధంగా చూసుకున్నట్లయితే ఇక టీఆర్ఎస్ నాయకులు పెద్ద మొత్తంలో ఇక్కడికి వచ్చి అయితే కృతజ్ఞత ర్యాలీ అయితే చేపడుతున్నారని కూడా చెప్పుకోవచ్చు ఈ మనతో పాటు ఇంకొంతమంది కూడా టీఆర్ఎస్ నాయకులు ఉన్నారు వారిని కూడా అడిగి తెలుసుకుందాం ఈ కృతజ్ఞత ర్యాలీ పట్ల ఏ విధంగా అయితే వాళ్ళు చర్యలు తీసుకున్నారు ఏ విధంగా ర్యాలీని చేపడుతున్నారు కూడా అడిగి తెలుసుకునే ప్రయత్నం చేద్దాం నమస్కారం సార్ నమస్తే సార్ మరి చెప్పండి ఇప్పుడు ఇక్కడ ఐటీఐ గ్రౌండ్ నుంచి ఇంకా పలు ప్రాంతాల గుండా కృతజ్ఞత ర్యాలీ అనేది చేపట్టనున్నారని కూడా చెప్పుకోవచ్చు అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారి ఆధ్వర్యంలో ఈ ర్యాలీని చేపడుతున్నారని కూడా చెప్పుకోవచ్చు మరి మనం చూస్తూ ఉన్నాం గత 8 సంవత్సరాలుగా తెలంగాణ రాష్ట్రం వచ్చిన తర్వాత కేసీఆర్ గారి అధ్యక్షతన సంక్షేమంగా వెళ్తా ఉంది అందులో భాగంగానే మరి మన నిజామాబాద్ అర్బన్ ఎమ్మెల్యే గారి అధ్యక్షతన మరి గత 8 సంవత్సరాల నుండి ఎన్నో సంక్షేమంలో అభివృద్ధి కార్యక్రమం ముందుకు తీసుకెళ్తా ఉన్నారు మనం చూస్తా ఉన్నాం గత 40 ఏళ్ళ కింద నిజామాబాద్ కావచ్చు ఇప్పుడున్న నిజామాబాద్ కావచ్చు చాలా తేడా ఉంది మరి చాలా పెద్ద లీడర్లు ఉన్నాయని ఏం చేయలేకపోయారు ఏం పనిదేయలేకపోయారు కానీ మా ఎమ్మెల్యే గారు గణేశన్న గారు కేసీఆర్ గారి అధ్యక్షతన వారి దగ్గరికి వెళ్ళి రిక్వెస్ట్ చేసి ఎన్నో కోట్ల రూపాయలు తీసుకొచ్చి మరి నిజామాబాద్ను ఈరోజు అన్ని విధాలుగా అభివృద్ధి చేస్తూ ఉన్నారు మరి ముఖ్యంగా అందులో భాగంగా మరి మన కేసీఆర్ గారు నిజామాబాద్ వచ్చినప్పుడు ఒక 100 కోట్లను ప్యాకేజ్ ఇచ్చారు ఆ 100 కోట్లతో మరి మా ఎమ్మెల్యే గారు మరి ప్రతి వార్డుకు ప్రతి డివిజన్కు మరి బీజేపీ కాంగ్రెస్ ఎంఎం అని తేడా లేకుండా అన్ని డివిజన్లను మొత్తం నిజామాబాద్ తన ఊరుగా మరి సొంత ఊరుగా మలుచుకుంటూ అన్ని అభివృద్ధిలో తీసుకెళ్లాలని
आलोचन तो प्रति डिवन को रूपयू इंका मिगल डबू इंका संक्षेम अभिवृद्धि अभिवृद्धि की उपयोगपड़ता मैं चूस्त मन पनलूस पनलो चयबोन पनलोज कृतज्ञता र्यी द्वारा निजाबाद प्रजो प्रति पौर दी मैं मेमेना मुं मुझे एम चेबा मैं चूस्त कोई रोजल का बीजेपी वो एम चुनाव फेक न्यूज तो फेक मटल तो मैं एनो कटकल तो मैं मुझे प्रजुन कंफ्यूजन अवी का अभी अबद्धा मैं मैं चाहा इंका चूं चयबोता केसीआर अद्यक्षता मैं एमएलए गार समक्ष में इंका मुं मु राबे रोज मैं अभी विधाल निजाबाद अभिवृद्धि चंदा मरी मनस्फूर्ति को प्रजलू गमनि मरकसार कोल गारी केसीआर गार अंदा उपी मनस्फूर्ति को जय हिंद जय तेलंगाणा చాలా కృతజ్ఞతలండి. మరి ఈ విధంగా ఇక టిఆర్ఎస్ నాయకులు ఐటిఐ గ్రౌండ్ నుంచి అదే విధంగా ఆర్ఆర్ చౌరస్తా నెహ్రూ పార్క్ ఈ విధంగా పాత కలెక్టరేట్ వరకు అయితే ర్యాలీ అనే చేపట్టనున్నారని కూడా చెప్పుకోవచ్చు. ఇక ప్రతి ఒక్కరూ ఇక ఏదైతే ఇక 100 కోట్లు మంజూరు చేసినందుకు సీఎం కేసీఆర్ గారికి అదే విధంగా 100 కోట్లు మంజూరు చేయడానికి కృషి చేసినటువంటి అంటే మన నగర అభివృద్ధి కొరకు 100 కోట్లు రావడానికి కృషి చేసినటువంటి మన అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తా గారికి ఈ విధంగా కృతజ్ఞతలు తెలుపుకుంటూ ప్రతి ఒక్కరూ అయితే ర్యాలీ చేపట్టారని కూడా చెప్పుకోవచ్చు. ఇక మన నగరంలో చేపడుతున్న కృతజ్ఞతా ర్యాలీలో ఆర్ఎస్ నాయకురాలు కూడా మనతో పాటు ఉన్నారు. వారిని కూడా అడిగి తెలుసుకుందాం వారు ఏ విధంగా ఈ ర్యాలీలో పాల్గొంటున్నారు. నమస్కారం మేడం. నమస్తే అమ్మా. ఈరోజు కృతజ్ఞత ర్యాలీకి కారణం ఏంది అంటే మన తెలంగాణ రాష్ట్ర ముఖ్యమంత్రి వర్యులు గౌరవనీయులు కేసీఆర్ గారు మొన్న మన నిజామాబాద్కు కలెక్టరేట్ ఇనాగ్రేషన్కి వచ్చిన రోజు నిజామాబాద్ని మొత్తం బస్సులో తిరిగి చూడడం జరిగింది. నిజామాబాద్ మంచి అభివృద్ధి చెందిందని చెప్పేసి బహిరంగ సభలో మా గౌరవనీయులు మన ఎమ్మెల్యే బిగాల గణేష్ గుప్తా అన్నగారి ఆధ్వర్యంలో మరి రోజు ఐటిఐ నుంచి మరి మనం కలెక్టరేట్ వరకు మరి ర్యాలీలో పాల్గొంటున్నాము. మన గణేష్ అన్న చేసిన అభివృద్ధిని చూసి మన గౌరవనీయులు కేసీఆర్ గారు 100 కోట్లు రిలీజ్ చేయడం జరిగింది. మాకు చాలా సంతోషం అనిపించింది. మా నిజామాబాద్ ప్రజలందరూ ఈరోజు ఒక పండుగ వాతావరణాన్ని ఇక్కడ చేసుకుంటున్నారు. మరి అదేవిధంగా ఇక్కడి నుంచి చిన్న పిల్లల నుంచి పెద్దవాళ్ళ వరకు ఎంతో ముసలి వాళ్ళ వరకు మరి ఈ ర్యాలీలో పాల్గొంటున్నందుకు మా నిజామాబాద్ ప్రజలకు నేను చేతులెత్తి నమస్కరిస్తున్నాను. మరి అదేవిధంగా గణేష్ అన్న ఒక గణేష్ అన్న హనుమంతుడైతే మేము సైనికుల్లాగా పనిచేస్తున్నాము. మరి గణేష్ అన్నకు మేము ఎప్పుడు తోడుగా ఉంటూ మరి గణేష్ అన్న ఎంబట మేము తిరుగుతూనే ఉంటాము ఎప్పుడు. కాబట్టి ప్రజలు ఎంతో ఆనందపడుతున్నారు. గణేష్ అన్న చేస్తున్న అభివృద్ధి ఐటీఐ మన అండర్ గ్రౌండ్ అయితేనేమి డ్రైనేజీలు అయితేనేమి మరి అదే విధంగా అండర్ బొడ్డమ్మ చెరువు అది బొడ్డమ్మ చెరువు అనేవాళ్ళు కానీ ఇప్పుడు మినీ ట్యాంక్ తయారు చేసిన ఏకైక ఎమ్మెల్యే మన గణేష్ అన్న. మన గణేష్ అన్న సుంటి ఎమ్మెల్యే మన నిజామాబాద్కు ఉండడం మా నిజామాబాద్ ప్రజల అందరి అదృష్టమని మేము ఎప్పుడు చెప్తూనే ఉంటాము. అదేవిధంగా మరి అందరినీ గుర్తిస్తాడు కరోనా టైంలో ప్రతి ఒక్కరిని గుర్తించుకుంటూ కరోనా టైంలో ఎవరైతే సేవలు అందించారో కరోనాకి వాళ్ళందరికీ కూడా ఫుడ్ అందించడము అదేవిధంగా వాళ్ళందరినీ కూడా ఒక ఏకదాటిగా పిలిచి మరి కరోనా అయిపోయిన తర్వాత కూడా మళ్ళీ అందరినీ పిలిచి ఎవరైతే సేవలు అందించారో వాళ్ళందరికీ కూడా బట్టలు పెడుతూ మరి ప్రేమగా అన్నగా ఒక పెద్దన్నగా బట్టలు పెడుతూ భోజనాలు పెట్టి వారందరికీ ఆనందపరిచినందుకు మా గణేష్ అన్నకు మరొకసారి చేతులెత్తి నమస్కరించాలి. మరి ఇలాంటి ఎమ్మెల్యే మా అందరికీ దొరికినందుకు మరొకసారి నేను గణేష్ అన్నకు ధన్యవాదాలు తెలుపుకుంటున్నాను. ఎమ్మెల్యేలు ఎంతోమంది వచ్చిపోయారు కానీ ఇట్లాంటి డెవలపింగ్ ఎప్పుడు చూడలేము మేము చిన్నతనం నుంచి. మరి నిజామాబాద్ నగరం ఒక్క సుందరకరణంగా తీర్చిదిద్దిన మా గణేష్ అన్న మరి అంటేనే మాకు ఎంతో ఆనందంగా ఉంటుంది. మా గణేష్ అన్న అనుకుంటూనే మేము ఎప్పుడు అన్నెంబటే ఉంటున్నాము. ఒక సైనికుల్లాగా మేము ఎప్పుడు కూడా పనిచేస్తుంటాము. మరి ఎలక్షన్లు వచ్చినా కానీ మళ్ళీ మా అన్నకు 2 సార్లు భారీ మెజార్టీతో గణేష్ అన్నను గెలిపించినందుకు నగర ప్రజలకు కూడా ధన్యవాదాలు తెలుపుకుంటున్నాను. మళ్ళీ ఎలక్షన్లు వచ్చినా కానీ మా అన్నెంబట తిరిగి మేమందరం కూడా భారీ మెజార్టీతో గెలిపిస్తాము. మరి అన్నకు ఆ దేవుడి దయ వలన మళ్ళీ మంత్రి పదవి రావాలని కూడా నేను కోరుకుంటున్నాను. ఇంకా పెద్ద ఇంకెన్నో పనులు కూడా మా నిజామాబాద్కు చాలా పనులు చేపిస్తున్న మా అన్నగారికి ధన్యవాదాలు తెలుపుకుంటూ జై తెలంగాణ జై గణేష్ అన్న. చాలా కృతజ్ఞతలు అండి. మనతో పాటు ఇంకొంతమంది నాయకురాలు ఉన్నారు వాళ్ళని కూడా అడిగి తెలుసుకుందాం. ఇక నగరంలో ప్రజలందరికీ అవగాహన కలిగే రూపంలో ఏ అభివృద్ధి కార్యక్రమాలు అర్బన్ ఎమ్మెల్యే గారి ఆధ్వర్యంలో మన నిజామాబాద్లో జరిగాయని కూడా చెప్పుకోవచ్చు. నిజంగా చెప్పాలి అంటే ఈరోజు నిజంగా ప్రతి డివిజన్ ప్రజల నిజామాబాద్ అర్బన్ ప్రజల మనసు దోచుకున్న మహనీయులు మరి మనసున్న మహారాజు అంటే ఈరోజు మా గణేష్ అన్న. ఎందుకంటే మరి మీరే చూస్తూ ఉన్నారు గత ఏ ప్రోగ్రాం ఉన్నా ఏ సంక్షేమ పథకాలు ఉన్నా ప్రజలే నా దగ్గర కాకుండా నేనే దగ్గరికి వెళ్ళి వాళ్ళ సమస్యలని తెలుసుకుంటా మరి వాళ్ళ మధ్యలో నేను ఉండి వాళ్ళ సమస్యలను తీరుస్తా అనే ఘనత మరి ఈరోజు ఒక ఇంజనీరింగ్ చదివి ఈరోజు ప్రతి సమస్య తెలుసుకున్న ఘనత మా గణేష్ అన్నది.
एमएलए अंटे एंतमंद एमएलएल वच्चिंरु वेल्लिंरु कानी ए एमएलए चेयलेनि पनि मा गणेश अन्न चेशारु मरि प्रजलंदरू ग्रहिस्ता उन्नारु ई रोजु ई कृतज्ञता सभ एंदुकु अंटे ई रोजु मा निजंगा मा गणेश अन्नकि मेमंदरं धन्यवादालु चेप्पालि एंदुकंटे गणेश अन्न चेसिन डेवलपिंग मरि रोड्स आईटी हब कलेक्टरेट मरि मिनी ट्यांक बंड अलागे काकुंडा युवतकु मेन युवतकु आईटी हब मरि नेनु ఒకప్పుడు ఇంజనీరింగ్ చదువుకున్నా మరి నేను చదువుకున్నా ఎంతో మందికి నేను హెల్పింగ్ ఉండాలనే ఆలోచన ఒక మంచి ఆలోచన ఉన్న నాయకుడు మా గణేశన్న మరి ప్రతి సంక్షేమ పథకాలు మరి అలాగే ఏ సమస్య ఉన్నా నేను ఉన్నా మీ ముందని చెప్పి నిలబడే నాయకుడు మా గణేశన్న మరి అలాంటి ఎమ్మెల్యే ఉన్నందుకు మేము అందరం కూడా గర్వకరంగా మేము మీ ఎంబట మేము ఉంటామని చెప్పి ప్రజలందరూ ఈరోజు ఐటీఐకి వచ్చి భుజం తట్టి మేము ఉన్నామని చెప్పేసి భారీ కృతజ్ఞత ర్యాలీలో పాల్గొంటామని చెప్పి ఇక్క నుంచి నడుచుకుంటూ కలెక్టరేట్ దాకా మేము ఉంటాము మరి 100 కోట్లు తెచ్చిన ఘనత మా గణేష్ అన్నది మరి మా టిఆర్ఎస్ ప్రభుత్వము ఎన్నో వరాల జల్లు కురిపిస్తున్న ఘనత ఈ రోజు మా టిఆర్ఎస్ పార్టీదని చెప్పేసి ప్రజలలో మనం అందరం కూడా తెలుసుకునే విధంగా ఈ రోజు కృతజ్ఞత సభ చేస్తున్నందుకు మా గణేష్ అన్నకు ధన్యవాదాలు తెలియజేస్తూ ప్రజలందరూ సంతోషంగా ఉన్నారన్న మరి రాబోయే రోజులలో కూడా మీరు మంత్రివర్యులుగా ఉండాలి మరి మీరే ఎమ్మెల్యేలుగా ఉండాలని చెప్పేసి మా అందరి ఆకాంక్ష మరి ఆశలు కూడా మరి అవుతారని కూడా తెలియజేస్తూ జై తెలంగాణ ఇంత భారీ సంఖ్యలో ప్రజలు వచ్చేసి అదే విధంగా టిఆర్ఎస్ నాయకులు అందరూ ఈ విధంగా కృతజ్ఞత ర్యాలీ చేపడడం పట్ల మీ స్పందన అంటే ఎలా అనిపిస్తుంది మీకు ఈ సందర్భంగా సీఎం కేసీఆర్ గారికి కావచ్చు అర్బన్ ఎమ్మెల్యే బిగల గణేష్ పుత్త గారికి కావచ్చు ఏమైనా తెలపాలనుకుంటున్నారా తెలిపేదేంది అందరికీ మంచి వస్తున్నాడు చాలా అన్ని చేసుకుంటా వస్తున్నారు అందరికీ చాలా మంచిగా అనిపిస్తుంది కంపల్సరీ చేస్తామని ఒప్పుకుంటున్నారు కృతజ్ఞత రాదు ఇక మన నగరం వేయర్ నీతి కిరణ్ గారు కూడా పాల్గొన్నారు మరి ఈ ర్యాలీ పట్ల వారి స్పందన ఏంటి మరి ఈ విధంగా పెద్ద ఎత్తున జనం రావడం అదే విధంగా టిఆర్ఎస్ నాయకులు ఈ ర్యాలీలో పాల్గొనడం పట్ల ఇక వారు కూడా ఈ ర్యాలీలో పాల్గొనడం పట్ల వారి స్పందన ఈ విధంగా ఉంది నమస్కారం మేడం చెప్పండి మేడం ఈ ర్యాలీని ఇంత పెద్ద ఎత్తున ప్రజలతో అదే టిఆర్ఎస్ నాయకులతో చేపట్టడం పట్ల మీ స్పందన ఈ విధంగా ఉందండి మేడం చాలా చాలా ఆనందంగా ఉందండి ఎందుకంటే ఇది మాకు నిజామాబాద్ నగరానికి 100 కోట్లు ఇచ్చిన సందర్భంగా మరి గౌరవ ముఖ్యమంత్రి గారికి మా నిజామాబాద్ నగర ప్రజల తరపున కృతజ్ఞత ఇవ్వడానికి అని చెప్పేసి ఈ ర్యాలీని ఈ రోజు తీయడం జరుగుతుంది ఎందుకంటే ఇది ఎప్పుడో చేయాల్సింది ఉన్నా కూడా జీవో వచ్చే వరకు చేయకూడదని ఎందుకంటే జీవో రాగానే వెంటనే పనులు ప్రారంభమవుతాయి కాబట్టి మరి జీవో వచ్చిన తర్వాతనే చేద్దామని మా ఎమ్మెల్యే గారు నిర్ణయం తీసుకున్నారు కాబట్టి మొన్ననే జీవో రావడం జరిగింది జీవో వచ్చిన వెంటనే మరి ఈ రోజు కృతజ్ఞత ర్యాలీని పెట్టడం జరిగింది మరి ప్రజలందరికీ అవగాహన ఉండే విధంగా మన నగరంలో అర్బన్ ఎమ్మెల్యే గారి ఆధ్వర్యంలో ఏ అభివృద్ధి కార్యక్రమాలు జరిగాయని చెప్పుకోవచ్చు మనకు గత 8 సంవత్సరాల ముందు చూసుకుంటే తర్వాత చూసుకుంటే ప్రజలందరే చెప్తా ఉన్నారు ఎందుకంటే బయట నుంచి వచ్చిన వాళ్ళు ఎవరైనా కొత్త వాళ్ళు ఉంటే వాళ్ళైతే అసలు మనం నిజామాబాద్కి వచ్చామా అనే విధంగా ఇప్పుడు మారిపోయి ఉంది ప్రతి దగ్గర ఎక్కడ చూసుకున్నా కూడా వెడల్పైనటువంటి కొత్త రహదారులు కనెక్టింగ్ రోడ్స్ అనేవి చాలా అద్భుతంగా ఏర్పడి మళ్ళీ అలాగే మన సెంటర్ మీడియన్లు కానివ్వండి స్పైరల్ లైట్స్ కానివ్వండి అలాగే మన మినీ ట్యాంక్ బండ్ కానివ్వండి ఎక్కడ చూడండి పచ్చదనంతోని పార్కులతోని చివరికి మనిషికి అంతిమయాత్ర తీసుకోవడానికి వెళ్ళే మన స్మశాన వాటికలైనా సరే చాలా అద్భుతంగా తీర్చిదిద్దడం జరుగుతూ ఉంది అప్పటికిప్పటికీ చూసుకుంటే ఎంతో మారిపోయింది ఇప్పుడు మన నిజామాబాద్ నగరము మరి ఇదా కేవలం మా అర్బన్ ఎమ్మెల్యే గణేశన్న గారి కృషి వారు తీసుకున్నటువంటి చక్కటి నిర్ణయాలతోని ఎందుకంటే యూజిడి చేయడం అనేది ఒక చాలా గట్టి నిర్ణయాలు తీసుకుంటే దృఢమైన సంకల్పం ఉంటే తప్ప అది చేయలేరు ఎందుకంటే మొత్తం రోడ్డునంతా తవ్వేయాల్సి వస్తుంది కాబట్టి మరి ప్రజల నుంచి వ్యతిరేకత వస్తుందేమో అని భయం ఉన్నప్పటికీ కూడా మరి మెట్రోపాలిటన్ సిటీల్లాగా మన నిజామాబాద్ నగరాన్ని కూడా ఆ విధంగా తీర్చిదిద్దాలి అంటే ఖచ్చితంగా ఒక దృఢమైన నిర్ణయం తీసుకోవాలి అని చెప్పేసి ఆయన తెగించే నిర్ణయాన్ని తీసుకొని సక్సెస్ అయ్యారు మరి పెద్ద పెద్ద నగరాలు కేవలం ఇప్పుడు హైదరాబాద్ లో ఇంకెక్కడ యూజిడీస్ లేవు ఎక్కువ మళ్ళా నిజామాబాద్ లోనే యూజిడీ చేయడం జరిగింది ఇలాంటి చాలా గొప్ప గొప్ప నిర్ణయాలు మన ఎమ్మెల్యే గారు తీసుకోవడం అనేది నిజంగా నిజామాబాద్ నగర ప్రజలకు మా అందరికీ మేయర్ గా మా అందరికీ కూడా చాలా చాలా ఆనందంగా ఉంది మరి ఇక మన నగర అభివృద్ధి కోసం సీఎం కేసీఆర్ గారు మంజూరు చేసినటువంటి 100 కోట్లు అదేవిధంగా మన నగర అభివృద్ధి కోసం 100 కోట్లు రావడం కోసం కృషి చేసినటువంటి అర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా గారికి కావచ్చు ఈ సందర్భంగా కృతజ్ఞత ర్యాలీ సందర్భంగా ఏమైనా తెలపాలనుకుంటున్నారా
తప్పకుండా అండి, ఎందుకంటే ఇది మా అదృష్టంగా భావిస్తా ఉన్నాము. పోయిన సంవత్సరం కూడా 100 కోట్లు వచ్చినప్పటికీ కూడా అందులో కొన్ని అనివార్య కారణాల వల్ల మళ్ళీ ఆగిపోయాయి, కొంచెం సగం వర్క్ అయింది సగం ఆగిపోయింది. కానీ ఈసారి ఆ విధంగా అవుతుందేమని అన్నగారు మళ్ళీ జీవో వచ్చినాకనే మనం ఈ కృతజ్ఞత ర్యాలి చేపట్టాలని నిర్ణయం తీసుకున్నారు కాబట్టి ఈసారి 100% వచ్చినాయన్నీ కూడా పార్టీలకు అతీతంగా ఫండ్ని ఇచ్చి వార్డులన్నీ కూడా అన్ని విధాలుగా అన్ని డెవలప్ కావాలి. అందుకనే ఈ విధంగా నిర్ణయం తీసుకున్నారు కాబట్టి మరి ఇచ్చినటువంటి ఎందుకంటే అడిగింది అమ్మైనా పెట్టదు ఆ భగవంతుడు. ఇప్పుడు మనం ఏది కోరుకోవాలన్నా భగవంతుడు గుడికి వెళ్ళి కోరుకుంటే కానీ దేవుడైన వరం ఇవ్వడు. అలాంటిది మా గణేశన్న గారు ఇక్కడ నిజామాబాద్లో ఏ అవసరాలు ఉన్నాయి మరి మాకు ఎంత ఫండ్ కావాలని ఆయన వెంబడి తిరిగి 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 చివరికి సాధించి తీసుకొచ్చారు మా ఎమ్మెల్యే గారు. అలాగే అడిగిన వెంటనే దేవుళ్లాగా మాకు మా సీఎం గారు ఏ మన రాష్ట్రంలో ఏ జిల్లాకు కూడా 100 కోట్లు శాంక్షన్ కాలేదు ఇప్పటివరకు. మన నిజామాబాద్ నగరానికి మాత్రమే శాంక్షన్ అయినాయి. మరి అది ఎంత అదృష్టం ఉంటే మా నిజామాబాద్ నగరానికి మా ప్రజల కోసము ఇవ్వడం అనేది. దీని వెనుక కృషి చేసినటువంటి మా ఎమ్మెల్యే గారికి అలాగే ఇచ్చిన మా సీఎం కేసీఆర్ గారికి మా నగర ప్రజల తరఫున మా నాయకుల తరఫున మా ఎమ్మెల్యే గారి తరఫున ప్రతి ఒక్కరి తరఫున పేరు పేరున ఆయనకు శిరస్సు వంచి పదాభివందనాలు చేస్తున్నాం. చాలా కృతజ్ఞతలు అండి. మరి ఈ విధంగా చూసుకున్నట్లయితే ఇక భారీ ఎత్తున ప్రజలు అయితే ఇక్కడికి వస్తున్నారని కూడా చెప్పుకోవచ్చు. ఈ కృతజ్ఞత ర్యాలీలో పాల్గొనడానికి ఈ విధంగా టీఆర్ఎస్ నాయకులే కావచ్చు ప్రతి ఒక్కరూ ఈ కృతజ్ఞత ర్యాలీలో పాల్గొని దీన్ని విజయవంతంగా పూర్తి చేయడానికి అయితే కృషి చేస్తున్నారని కూడా చెప్పుకోవచ్చు. ఇక మన సీఎం కేసీఆర్ గారు ఏదైతే 100 కోట్లు మన నగర అభివృద్ధి కోసం మంజూరు చేశారో ఇక 100 కోట్లు ఇస్తానని చెప్పేసి జీవో పాస్ చేసినప్పటి నుంచి ఈ విధంగా అయితే ఇక కృతజ్ఞతలు తెలుపుతూ మన సీఎం కేసీఆర్ గారికి కావచ్చు, అదేవిధంగా 100 కోట్లు రావడానికి కృషి చేసినటువంటి మన అర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా గారికి కావచ్చు ఈ విధంగా కృతజ్ఞతలు తెలుపుతూ కృతజ్ఞత ర్యాలీ అయితే చేపడుతున్నారని కూడా చెప్పుకోవచ్చు. మరి ఇంకా ర్యాలీ ఏ విధంగా జరగనుందో చూసుకుందాం. మరి ఇక్కడ చూసినట్లయితే ఇక మనకు టీఆర్ఎస్ నాయకులు అదేవిధంగా ఇక ప్రజలతో మొత్తం ఐటీఐ గ్రౌండ్ మొత్తం ఇక గులాబీ రంగులో మెరిసిపోతుందని కూడా చెప్పుకోవచ్చు. గులాబీ వర్ణంలో చాలా చక్కగా మెరిసిపోతుంది. ఒక ఫైట్ చూసుకున్నట్లయితే ఇక నగర ఎమ్మెల్యే అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారికి కృతజ్ఞతలు తెలుపుతూ నగర ఎమ్మెల్యే ఫోటో చిత్రీకరించినటువంటి షర్ట్స్తో ఇప్పుడు యువకులు హల్చల్ చేయడము, అదేవిధంగా ఇక్కడ చూసినట్లయితే ఇంకా టీఆర్ఎస్ జెండాలతో మొత్తం ఇక్కడ ఈ గ్రౌండ్ మొత్తం గులాబీమయం అయిపోయిందని కూడా చెప్పుకోవచ్చు. ఒకవైపు చూస్తున్నట్లయితే పచ్చదనము, మరి ఒక వైపు చూస్తున్నట్లయితే గులాబీ రంగు. తెలంగాణ రాష్ట్ర ప్రభుత్వం చేస్తున్నటువంటి కృషికి నిదర్శనమే అని కూడా చెప్పుకోవచ్చు. ఇలా ప్రజలు తండోపతండాలుగా రావడం అంటే వాళ్ళు స్వయంగా అంటే మేము ముందుకొస్తాము ఈ కృతజ్ఞత ర్యాలీలో పాల్గొంటాము అని చెప్పే విధంగా ఇక వాళ్ళందరూ ఇక్కడ కృతజ్ఞత ర్యాలీలో పాల్గొని మన ఐటీఐ గ్రౌండ్ నుంచి మొదలుకొని ఇక నెహ్రూ పార్కు, అదేవిధంగా ఆర్ఆర్ చౌరస్తా నుంచి నెహ్రూ పార్కు నుంచి బస్టాండ్ నుంచి ఇక ఓల్డ్ కలెక్టరేట్ వరకు ఈ ర్యాలీ అనేది చేపట్టనున్నారు కూడా చెప్పుకోవచ్చు. ఈ ర్యాలీని చాలా విజయవంతంగా పూర్తి చేయనున్నారు కూడా చెప్పుకోవచ్చు. ఈ విధంగా చూసుకున్నట్లయితే మన నగరంలో ఇక ఈ విధంగా ఏవైతే అభివృద్ధి కార్యక్రమాలు అయితే మన నగర ఎమ్మెల్యే అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తా చేస్తున్నారు. మరి ఇక్కడ చూసుకున్నట్లయితే ఇక అందరు ప్రజలు ఇక్కడ టీఆర్ఎస్ నాయకులే కావచ్చు ప్రజలే కావచ్చు ఈ కృతజ్ఞత ర్యాలీలో చాలా చక్కగా పాల్గొంటున్నారు. ఇక మేము సైతం ముందుకొస్తామని చెప్పేసి ప్రజలు కూడా ఈ విధంగా చైతన్యవంతంతో ముందుకు రావడం చాలా గొప్ప విషయం అని కూడా చెప్పుకోవచ్చు. మన నగరంలో జరుగుతున్నటువంటి అభివృద్ధి కార్యక్రమాలకు నిదర్శనమే ఈ ర్యాలీ అని కూడా చెప్పుకోవచ్చు. మన నగరంలో ఏవైతే అభివృద్ధి కార్యక్రమాలు జరుగుతున్నాయో మినీ ట్యాంక్ బండే కావచ్చు, ఇక అదేవిధంగా ఇక యువత కోసం ఐటీ టవరే కావచ్చు, ఇక ఒకవైపు చూసుకున్నట్లయితే అభివృద్ధి కార్యక్రమాలు, ఒకవైపు చూసుకున్నట్లయితే చదనాన్ని పరిరక్షించడము, ఈ విధంగా చాలా చక్కగా గొప్ప గొప్ప కార్యక్రమాలు అనేది మన నగర ఎమ్మెల్యే అర్బన్ ఎమ్మెల్యే బిగ్గల గణేష్ గుప్తా చేపట్టడం చాలా గొప్ప విషయం అని చెప్పేసి ఈ విధంగా నిదర్శనంగా ప్రజలే ఇక చెప్పుకోవాల్సిన అవసరం లేదు ఎలాంటి అభివృద్ధి కార్యక్రమాలు జరుగుతున్నాయి. ఇక ప్రజలను చూస్తున్నట్లయితే తెలుస్తుంది ఎలాంటి అభివృద్ధి కార్యక్రమాలు జరుగుతున్నాయి. వారే ఇక ఈరోజు కృతజ్ఞత ర్యాలీకి తరలి రావడం చాలా చక్కటి విషయం అని కూడా చెప్పుకోవచ్చు. టీఆర్ఎస్ అర్బన్ ఎమ్మెల్యే నగర అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారు ఆధ్వర్యంలో చేపడుతున్నటువంటి ఈ కృతజ్ఞత ర్యాలీ గురించి తెలపడానికి మనతో పాటు ఇంకొంతమంది టీఆర్ఎస్ నాయకులు కూడా ఉన్నారు, వారిని కూడా అడిగి తెలుసుకునే ప్రయత్నం అయితే చేద్దాం. నమస్కారం సార్. నమస్తే సార్. మరి చెప్పండి, మెయిన్ ఇంపార్టెంట్ ఇప్పుడు కృతజ్ఞత ర్యాలీని ఈరోజు ఎందుకు చేపడుతున్నారు? మొన్న ఈ మధ్య మన రాష్ట్ర ముఖ్యమంత్రి వర్యులు కేసీఆర్ గారు నిజామాబాద్ బహిరంగ సభ వచ్చిన సందర్భంగా నిజామాబాద్ అభివృద్ధికి నిజామాబాద్ ప్రజల యొక్క అనేక సమస్యల పరిష్కారం కోసము, తర్వాత నిజామాబాద్ నగర అభివృద్ధి కోసం 100 కోట్ల రూపాయల నిధులు మంజూరు చేయడం జరిగింది. ఈ రోజున ఏదైతే నిన్న జీవో వచ్చిందో 100 కోట్ల రిలీజ్ చేస్తూ
ఆ జీవో కేసీఆర్ గారు రిలీజ్ చేసినందుకు మా బిగాల గణేష్ గుప్త అర్బన్ ఎమ్మెల్యే గారి వారికి కృతజ్ఞత తెలియజేయడం కోసం నిజామాబాద్ నగర ప్రజల తరఫున ఇలా పెద్ద ఎత్తున వారికి కృతజ్ఞత ర్యాలీ నిర్వహిస్తున్నాం. ఈ కృతజ్ఞత ర్యాలీ అనేటువంటిది మా నిజామాబాద్ ప్రజలందరూ కూడా ఇన్నడు లేని విధంగా నిజామాబాద్ అభివృద్ధి కోసం వందల కోట్ల రూపాయలు ఇలా మన ముఖ్యమంత్రి వర్యులు ఇలా నిజామాబాద్ నగరానికి అభివృద్ధికి కోట్ల రూపాయలు నిధులు విడుదల చేస్తున్నారు. ఈ నిధులు అనేటువంటి నిజామాబాద్ నగరానికి రోడ్లు కావచ్చు, డ్రైనేజీలు కావచ్చు, సుందరీకరణతో పార్కులు కావచ్చు, శ్మశాన వాటికల వైకుంఠ ధామాలు కావచ్చు, ఒక నిజామాబాద్ నగర అభివృద్ధి కోసము, అదేవిధంగా గతంలో పెండింగ్ ఉండే అండర్ గ్రౌండ్ డ్రైనేజ్ పూర్తి చేయడం కోసం కావచ్చు, ఇవన్నీ కూడా మొత్తము నిజామాబాద్ అంటే గతంలో ఉన్న గత పాలకులు అనేక రాజకీయ పార్టీలు వచ్చినప్పటికీ పోయినప్పటికీ కూడా నిజామాబాద్ నగరం నుంచి అనేక మంది ప్రాతినిధి ఎమ్మెల్యే అయినరు, ఎంపీలు అయినరు, మంత్రులు అయినరు, తర్వాత అనేక మేయర్లు అయినరు, చైర్మన్లు అయినప్పటికీ కూడా ఏ రాజకీయ పార్టీకి నిజామాబాద్ అభివృద్ధికి ఒక కనీసం ఒక కోటి రూపాయలు కూడా తీసుకొచ్చే పరిస్థితి లేదు. కానీ బిగాల గణేష్ గుప్తా ఎమ్మెల్యే గారు అయిన తర్వాత ఎన్నడూ లేని విధంగా సుమారు 1000 కోట్ల పైగా నిధులు తీసుకొచ్చి నిజామాబాద్ నగర అభివృద్ధి ఏకైక లక్ష్యంగా ఇక్కడ బిగాల గణేష్ గుప్తా గారు అర్బన్ అభివృద్ధి ప్రజలకు ఏం అవసరం అనేది ఎప్పటికప్పుడు సమీక్షిస్తూ నిజామాబాద్ ప్రజలతో పాటు నిజామాబాద్ నగర అభివృద్ధి ఉండాలంటే ఎట్లుండాలనేటువంటి విషయం ఇలా మనం చూస్తున్నట్టయితే ఈ సెంటర్ లైటింగ్ కావచ్చు, సెంటర్ డివైడర్ కావచ్చు, చెట్ల పెంపకం కావచ్చు, ఇట్లా చూసి చెప్పుకుంటా పోతే అనేక సమస్యలు ఉన్నాయి. ఆ సమస్యలు పరిష్కరించడానికి ఇలా ఎమ్మెల్యే బిగాల గణిగుప్త గారు తంతాన్ని కంకణం కట్టుకొని ఇలా పనిచేస్తా ఉన్నారు. ఏదైతే ముఖ్యమంత్రి గారు ఏదైతే నిన్న ఏదైతే జివో ఇచ్చిరో 100 కోట్లు రిలీజ్ చేస్తూ వారికి కృతజ్ఞత బిగాల గణేష్ గుప్తా ఆధ్వర్యం ఇలా పెద్ద ఎత్తున ర్యాలీ నిర్వహిస్తున్నాం. ఈ ర్యాలీలో పాల్గొన్న ప్రజలందరూ కూడా ప్రత్యేక వారికి ధన్యవాదాలు చేస్తూ అదేవిధంగా నగర ప్రజలకు కూడా వారికి ఎప్పుడు అండగా ఉంటారని చెప్పేసి ఈ సందర్భ తెలియజేస్తూ జై గణేష్ అన్న, జై కేసీఆర్, జై కవితక్క. మరి ఈరోజు చేపడుతున్నటువంటి ఈ కృతజ్ఞత ర్యాలీ యొక్క ముఖ్య ఉద్దేశం ఇక 100 కోట్లు మంజూరు చేయడం మన నగర అభివృద్ధి కోసం సీఎం కేసీఆర్ గారు. మరి అదేవిధంగా ఈరోజు చేపడుతున్న మన నగర ఎమ్మెల్యే గారి ఆధ్వర్యంలో ఈ కృతజ్ఞత ర్యాలీ యొక్క ముఖ్య ఉద్దేశం చెప్పుకున్నాము. మరి ఇక ఏ అభివృద్ధి కార్యక్రమాలు మన నగరంలో జరిగాయి ఇక ప్రజలందరికీ అవగాహన రూపంలో తెలియజేయగలరని కోరుతున్నాము. ఈరోజు గణేష్ అన్న నిజామాబాద్ అర్బన్లో ఈరోజు ఏదైతే అండర్ గ్రౌండ్ డ్రైనేజ్ కానీ, ఈ డివైడర్స్ కానీ, ఈ లైట్లు కానీ ఈరోజు పెట్టినంత కష్టపడి పెట్టినందుకు మన కేసీఆర్ గారు గుర్తుపెట్టి ఈరోజు కూడా 100 కోట్లు డివిజన్కు మన అర్బన్కు విడుదల చేసిండు. ఈ గణేష్ అన్న ఈ పని ఒక నచ్చిందని చెప్పేసి సీఎం గారు ఒక మంచికి ఒక డివిజన్లో 1 కోటి రూపాయలు వారికి ఇచ్చిండు. ఈరోజు అలా గణేష్ అన్న ఎంత కష్టపడ్డో చాలా కష్టపడుతూ ఫలితం ఉన్నది. ఈరోజు కూడా మనకి ఏదైతే బంగారు తెలంగాణ అని చెప్పినో ఈ త్వరలో ఈ మున్నా నాన్నలలో అదే ఏర్పడుతుందని చెప్పేసి కోరుతున్నాను. గణేష్ గారి నాయకత్వంలో వదిలాలి. మరి ఇప్పుడు మంజూరు చేసినటువంటి ఈ 100 కోట్లతో ఇంకా ఏ అభివృద్ధి కార్యక్రమాలు ప్రారంభం కానున్నాయి అనుకుంటున్నారు? అంటే మాకు రోడ్స్ కానీ, డ్రైనేజ్ కానీ అవన్నీ పనులు పెట్టినాము. మొన్న కూడా మా గణేష్ అన్న కూడా ఏది ఎక్కడైతే ఏమైతే డ్యామేజ్ వర్క్ ఉందో అవి చూపెట్టమని చెప్పి అన్నారు, అవన్నీ చూపెట్టినాము, అంతా చేసినాము. చాలా కృతజ్ఞతలు అండి. మరి మనతో పాటు ఇంకొంతమంది టీఆర్ఎస్ నాయకులు ఈ కృతజ్ఞత ర్యాలీలో పాల్గొన్నారు, వారిని కూడా అడిగి తెలుసుకుందాం. మరి ఇక మన నగరంలో ఏ అభివృద్ధి కార్యక్రమాలు మొదలయ్యాయి, ఇంకా ఏవైపు ప్రారంభం కానున్నాయి, ఇక ప్రారంభమైన వాటికి ఎంతవరకు అయితే నిధులు అయితే మంజూరయ్యాయి? నమస్కారం సార్. నిజామాబాద్ గణేష్ అన్న గారు ఎన్నికైన తర్వాత గత 8 సంవత్సరాల నుండి నిజామాబాద్ అభివృద్ధి దశలో దూసుకుపోతున్నది. మరి ముఖ్యంగా ఏంటంటే నిజామాబాద్ పట్టణంలో గతంలో ఉన్న ఏ ప్రజాప్రతినిధి కూడా ఇంత అభివృద్ధిని చేయలేదు. కానీ గణేష్ అన్న వచ్చిన తర్వాత కొన్ని కోట్ల రూపాయలు నిధులు తీసుకొచ్చి నిజామాబాద్ను సర్వాంగ సుందరంగా తీర్చిదిద్దడం జరిగింది. మరి దాంట్లో భాగంగానే నిజామాబాద్లో ఇవాళ ఎక్కడ చూసినా కానీ రోడ్లు చూసుకోండి, లేకుంటే డివైడర్లు చూసుకొని, లైట్లు చూసుకొని, మరి లేకుంటే ప్రతి ఒక్క డివిజన్లలో కూడా చిన్న చిన్న అంతర్గత రోడ్లు కానీ మరి మోర్లు కానీ అవి కూడా చాలా సుందరంగా తీర్చిదిద్దడం జరిగింది. అదేవిధంగా నిజామాబాద్కు అభివృద్ధి దిశలో నిదర్శనం ఏంటంటే కొత్త కలెక్టరేట్ రావడము, ఐటీ హబ్ ఏర్పాటు కావడము, మరి దాని అదేవిధంగా మరి ట్యాంక్ బండ్ ఏదైతే నిర్మాణం జరుగుతున్నదో అది కూడా చాలా సుందరంగా తయారవుతుంది. మరి ఈనాడు మొన్న ఏ ముఖ్యమంత్రి గారు మరి కలెక్టరేట్ ప్రారంభోత్సవం కొరకు నిజామాబాద్ వచ్చిన్నాడు. మరి గణేష్ అన్న గారు ఎమ్మెల్యే గారు మరి ముఖ్యమంత్రి గారిని కోరగా ఆయన వెంటనే 100 కోట్ల రూపాయలు శాంక్షన్ చేయడము, దాని ద్వారా మరి ఎమ్మెల్యే గారు
ప్రతి డివిజన్ కు 1 కోటి రూపాయలు అభివృద్ధి కొరకు ఇవ్వడం మరి దాంట్లో భాగం మిగిలిన 440 కోట్ల రూపాయలు నిజామాబాద్ సరిహద్దులలో లేదా పట్టణంలో ఉన్న సుందరంగా తయారు చేయడానికి ప్రతి దానికి మరి ఖర్చు చేస్తూ మరి అభివృద్ధి దిశలో పరిగెత్తుతున్నారు మరి ఇంత మంచి ఎమ్మెల్యే నిజామాబాద్ లో మనకు దొరకడము చాలా అదృష్టంగా భావిస్తున్నాము మరి 100 కోట్లు ముఖ్యమంత్రి గారు ఇచ్చినందుకు ఈ రోజు ఆ దానికి కృతజ్ఞతగా ఈనాడు ర్యాలీ ఏర్పాటు చేయడం జరిగింది ఈ ర్యాలీలో చాలా పెద్ద ఎత్తున ప్రజలందరూ స్వచ్ఛందంగా విచ్చేసి మరి ఆయనకు కృతజ్ఞత తెలిపే కార్యక్రమాన్ని ఏర్పాటు చేయడం జరిగింది దాంట్లో భాగంగానే ఈ జనమంతా నేడు పాల్గొనడం జరుగుతుంది కాబట్టి మనమందరం కూడా గణేశన్న గారికి ఎల్లవేళల అండగా ఉండాలని కోరుకుంటూ జై తెలంగాణ జై గణేశన్న మెయిన్ ఇంపార్టెంట్ చూసుకున్నట్లయితే ఇప్పటిదాకా ఏ అభివృద్ధి కార్యక్రమాలు అయ్యో విన్నాము మరి ఇక మొదలయ్యి తుది దశకు వచ్చినటువంటి కార్యక్రమాలు ఏమిటి అభివృద్ధి కార్యక్రమాలు అదేవిధంగా ఇక మంజూరైనటువంటి 100 కోట్లతో ఇంకా ఏ కార్యక్రమాలు మొదలవుతాయి అనుకుంటున్నారు నిజామాబాద్లో ఈనాడు ఆర్యుపిని చూసుకున్నట్టయితే అది ఎన్నో కొన్ని ఏళ్ళ నుంచి పెండింగ్లో ఉన్న పని అది మరి ఆ కార్యక్రమాన్ని కూడా స్వతహాగా తీసుకొని కేంద్ర ప్రభుత్వము మరి వాళ్ళ సహకారం లేకుండా రాష్ట్ర ప్రభుత్వం ద్వారా నిధులు సేకరించి ఆర్యుపి ఏర్పాటు చేయడం జరిగింది మరి అదేవిధంగా నిజామాబాద్లో ఈ ఏవైతే విలీన గ్రామాలు ఉన్నాయో వాటిని కూడా అభివృద్ధి చేయవలసిన అవసరం ఉంది కాబట్టి దాంట్లో భాగంగా ఇవన్నిటిని కూడా మరి ప్రక్కలో ఉన్న విలీన గ్రామాలని కూడా అభివృద్ధిలోకి తీసుకొస్తారు మరి అదేవిధంగా నిజామాబాద్లో ఇంకా ఎందుకంటే తొందరలోనే మరి నిజామాబాద్ మున్సిపల్ కార్పొరేషన్ కూడా ప్రారంభించుకోవడం జరుగుతుంది దాన్ని తుది మెరుగులు దిద్దుకుంటుంది దానికి కూడా కావాల్సిన ఫండ్స్ ఏమన్నా కానీ మరి గణేష్ అన్న గారు సమకూరుస్తారు మరి తప్పకుండా నిజామాబాద్ను త్వరలోనే మనం అందరం ఇంకా అందంగా చూసేందుకు మనకు అవకాశం దొరుకుతుంది కాబట్టి మనమందరము అదృష్టవంతులుగా భావిస్తూ సెలవు తీసుకుంటున్నాము చాలా కృతజ్ఞతలు అండి ఈ విధంగా ట్రాఫిక్ కి సంబంధించి ఎలాంటి రూట్ మ్యాప్ డిజైన్ చేశారు పోలీస్ సిబ్బంది ఎలాంటి చర్యలు చేపట్టారు ఇప్పటికీ ర్యాలీ ప్రారంభం కానుంది మరి ఇక పోలీస్ సిబ్బంది కూడా వాళ్ళ చర్యలను అయితే చేపట్టారు వాళ్ళు కూడా సిద్ధమయ్యారని కూడా చెప్పుకోవచ్చు మరి వాళ్ళని కూడా అడిగి తెలుసుకుందాం ఎలాంటి చర్యలను అయితే ట్రాఫిక్ సంబంధించి చేపట్టారో కూడా నమస్కారం సార్ నమస్తే K6 ప్రేక్షకులందరికీ ఈరోజు 12 to 2 వరకు మనకు ఐఐటి ఐటిఐ కాలేజ్ మరియు ఆర్ఆర్ చౌరస్తా బడా బజార్ నెహ్రూ పార్క్ గాంధీ చౌక్ బస్ స్టాండ్ గ్లామర్ పాయింట్ మరియు పాత కలెక్టరేట్ గ్రౌండ్ వరకు ఇది ముగిస్తుంది ఎల్ఐసి చౌరస్తా వరకు ఇక్కడ ట్రాఫిక్ నిబంధనలు కూడా మా ట్రాఫిక్ ఏసీపీ గారు ఇక్కడనే ఉన్నారు ఇచ్చిన రోడ్ మ్యాప్ ప్రకారంగా అంతా కూడా ట్రాఫిక్ డైవర్షన్ చేయబడుతుంది దయచేసి ఈ రూట్లో ఎవరైనా హెవీ వెహికల్స్ కానీ ఏమైనా తరచుగా జరిగే వెహికల్స్ ఏమైనా ఉన్నా కూడా మీరు ట్రాఫిక్ డైవర్స్ వేరే రూట్లలో ట్రాఫిక్ వాళ్ళు చెప్పిన ప్రకారంగా వేరే రూట్లో వెళ్ళవలసిందిగా కోరుచున్నాం పోలీస్ వాళ్ళకి సహకరించి ట్రాఫిక్ నిబంధనలు పాటించవలసిందిగా వాహనదారులకి అందరికీ తెలియజేస్తున్నాం అలాగే దుకాణంలో ఉన్న ఈ రూట్లో ఉన్నటువంటి షాపింగ్ కాంప్లెక్స్లు కానీ షాపింగ్ మాల్స్ కానీ అందరికి కూడా ముందర పార్కింగ్ విషయంలో అందరూ కూడా పార్కింగ్ రోడ్డు మీద పెట్టకుండా చూసుకోవాల్సిందిగా కోరుచున్నాం మరి మా నగర ఏసీపీ వెంకటేశ్వర గారు తెలిపినట్లు ఇక ప్రతి ఒక్కరూ ట్రాఫిక్ సిబ్బందిని పాటిస్తూ అంటే ట్రాఫిక్ సిబ్బంది ఏదైతే తెలిపినటువంటి రూల్స్ని పాటిస్తూ ప్రతి ఒక్కరూ చాలా జాగ్రత్తగా ఇక రూల్స్ అనేది ప్రతి ఒక్కరు ఒకరికొకరు సాయం చేసుకుంటూ ముందుకు వెళ్ళండి అని చెప్పేసి కూడా ఈ విధంగా అయితే మన నగర ఏసీపీ వెంకటేశ్వర గారు తెలిపారు మరి ఈ విధంగా ఇక ఒకరికొకరు సాయం చేస్తూ చాలా చక్కగా ఇక ఈ ర్యాలీని విజయవంతంగా పూర్తి చేయాలని చెప్పేసి ప్రతి ఒక్కరు కోరుకుంటున్నారు అటు పోలీస్ సిబ్బంది కావచ్చు ప్రజాప్రతినిధులు కావచ్చు ప్రజలే కావచ్చు ఇక ఎవరికి ఎటువంటి ఇబ్బంది కలగకుండా చాలా చక్కగా ఈ ర్యాలీని విజయవంతంగా పూర్తి చేసుకోండి అని చెప్పేసి ప్రతి ఒక్కరు కోరుకుంటున్నారని కూడా చెప్పుకోవచ్చు మరి ఈ విధంగా అయితే ఇక ఐటీఐ గ్రౌండ్ నుంచి అయితే ర్యాలీ ప్రారంభమైంది ఇక పలు నగరాల గుండా ఈ ర్యాలీ పోనుందని కూడా చెప్పుకోవచ్చు ఇక అదేవిధంగా మనతో పాటు ఇంకొంతమంది టీఆర్ఎస్ నాయకులు ఉన్నారు వాళ్ళని కూడా అడిగి తెలుసుకుందాం ఈ ర్యాలీ పట్ల వారి స్పందన ఏంటి నమస్కారం సార్ నమస్తే ఇవాళ ఇక్కడ నుంచి ఆర్ఆర్ రాజేందర్ టాకీస్ నుంచి కలెక్టర్ గ్రౌండ్ దగ్గర ర్యాలీ ఉన్నది మా తెలంగాణ ముఖ్యమంత్రి గౌరవనీయులు కేసీఆర్ గారు 100 కోట్ల రూపాయలు మాకు రిలీజ్ చేసింది మా మున్సిపాలిటీకి అర్బన్ నిజామాబాద్ అర్బన్ కార్పొరేషన్కి 100 కోట్ల రూపాయలు రిలీజ్ అయింది ఈమె కోసం మా ఎమ్మెల్యే గణేష్ గుప్తా గారికి మా సీఎం గారికి కేసీఆర్ సార్ గారికి ధన్యవాదాలు తెలుపుతున్నా ఇట్లానే 2014 నుంచి ఇక్కడ 8 సంవత్సరంలో ఎంత డెవలప్ అయింది సిసి రోడ్ కానీ బీటీ రోడ్ కానీ అండర్ గ్రౌండ్ డ్రైనేజ్ కానీ సెంట్రల్ రైటింగ్ కానీ సెంట్రల్ డివైడర్ కానీ మినీ ట్యాంక్మెంట్ కానీ అంతా ఇక్కడ నిజామాబాద్ 30 సంవత్సరం తర్వాత ఎట్లా ఉన్నది ఇప్పుడు ఎట్లా ఉన్నది ఇక్కడ హైదరాబాద్
గాగుంటే నిజామాబాద్ ఫస్ట్ నంబర్ వస్తుంది మేం ఇయాల మా కేసీఆర్ సార్కి మా ఎమ్మెల్యేకి బిగాల గణేష్ గుప్తా సార్కి ధన్యవాదాలు చెప్తున్నాను చాలా కృతజ్ఞతలండి ఈ విధంగా అయితే కృతజ్ఞత ర్యాలీ పట్ల అయితే ప్రతి ఒక్కరూ ఇక సీఎం కేసీఆర్ గారికి అదే విధంగా మన నగర ఎమ్మెల్యే అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారికి అయితే కృతజ్ఞతలు తెలుపుతున్నారు ఇక ఏదైతే మన నగర అభివృద్ధి కోసం ఇక 100 కోట్లు మంజూరు చేసినటువంటి మన సీఎం కేసీఆర్ గారు ఇక జీవో పాస్ చేశారని చెప్పేసి తెలిసినప్పటి నుంచి అయితే ఈ కృతజ్ఞత ర్యాలీ కార్యక్రమాలు అయితే టీఆర్ఎస్ నాయకులు అయితే చాలా చక్కగా చేపట్టారు ఎలాంటి లోపం లేకుండా ఇక ర్యాలీని విజయవంతం చేయడానికి ప్రతి ఒక్కరు అయితే కృషి చేస్తున్నారు ఒక వైపు చూస్తున్నట్లయితే ఇక ఈ ఐటీఐ గ్రౌండ్ మొత్తం ఇక గులాబీ వర్ణంతో పచ్చదనం ఒకవైపు చూసుకున్నట్లయితే పచ్చదనం మరోవైపు చూసుకున్నట్లయితే గులాబీ దనంతో మొత్తం గ్రౌండ్ మొత్తం మెరిసిపోతుందని కూడా చెప్పుకోవచ్చు అదే విధంగా చూసుకున్నట్లయితే ఒకవైపు పోలీస్ సిబ్బంది కూడా వారి చర్యలను వాళ్ళు చేపట్టారని కూడా చెప్పుకోవచ్చు ఇందాకే మనకు ఎస్పీ వెంకటేశ్వరరావు కూడా చెప్పారు వారు ఏ విధంగా ట్రాఫిక్ పట్ల చర్యలను అయితే తీసుకున్నారు మరి అదేవిధంగా ప్రశాంతవంత వాతావరణంలో ప్రతి ఒక్కరూ ఈ ర్యాలీని పూర్తి చేసుకోవాలని చెప్పేసి అంటే విజయవంతంగా పూర్తి చేసుకోవాలని చెప్పేసి ఏ విధంగా వాళ్ళు వెళ్లాల్సి ఉంటుంది అని చెప్పి కూడా చెప్పేశారని కూడా చెప్పుకోవచ్చు ఈ విధంగా ఇక ప్రతి ఒక్కరూ వారు తీసుకోవాల్సిన బాధ్యతలు అందరూ సక్రమంగా తీసుకున్నారని కూడా చెప్పుకోవచ్చు టీఆర్ఎస్ నాయకులే కావచ్చు పోలీస్ సిబ్బందే కావచ్చు ప్రజలు కూడా ప్రతి ఒక్కరికి సహకరిస్తూ ఇక ట్రాఫిక్ సిబ్బందికి పోలీస్ సిబ్బందికి ప్రజాప్రతినిధులకు సహకరిస్తూ వాళ్ళు కూడా ఈ ర్యాలీలో పాల్గొనే వారందరూ కూడా చాలా చక్కగా ముందుకు సాగండి అని చెప్పేసి కూడా కోరుకుంటున్నారు ఈ విధంగా అయితే ఇక చాలా చక్కగా ఇక్కడ మనకు ఐటీఐ గ్రౌండ్ నుంచి మొదలుకొని ఆర్ఆర్ చౌరస్తా నెహ్రూ పార్క్ బస్టాండ్ ఓల్డ్ కలెక్టరేట్ కార్యాలయం వరకు ఈ ర్యాలీ అనేది కొనసాగనుందని కూడా చెప్పుకోవచ్చు ఈ విధంగా ఒక చక్కటి ప్రోగ్రాంని టీఆర్ఎస్ నాయకులు ముందేసుకున్నారని కూడా చెప్పుకోవచ్చు అంతపాటు ఇంకొంతమంది టీఆర్ఎస్ నాయకులు ఉన్నారు వారిని కూడా అడిగి తెలుసుకుందాం ఈ కృతజ్ఞత ర్యాలీ పట్ల వారి స్పందన ఏంటి నమస్కారం సార్ నమస్కారం నా పేరు మల్లేష్ యాదవ్ 23వ డివిజన్ కార్పొరేటర్ నిజామాబాద్ నగరానికి ఈరోజు ఒక పండగ వాతావరణం నెలకొల్పినట్టు జరుగుతున్నది ఏదైతే కేసీఆర్ గారితో 100 కోట్లు ప్రకటింపజేసి దాని జీవో తీసుకొచ్చి నిజామాబాద్ నగరాన్ని అభివృద్ధి పథంలో ముందుకు తీసుకెళ్తున్నటువంటి ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారికి ప్రత్యేకంగా ధన్యవాదాలు కృతజ్ఞతలు తను తన కృషి వల్లనే ఈ 100 కోట్లు నిజామాబాద్ నగరానికి ప్రతి డివిజన్కు 1 కోటి ప్రకటింపజేసిను ఇంకా కూడా నిజామాబాద్ నగరాన్ని ఒక సుందరమయంగా చేయాలని తనకు మేమందరం కూడా ధన్యవాదాలు తెలుపుతున్నాము రాబోయే కాలంలో ఇంకా కూడా అభివృద్ధి కొరకు ఇంకా ఫండ్స్ కూడా గణేషన్న తీసుకురావాలని కోరుతున్నాము చాలా కృతజ్ఞతలు అండి మరి మనతో పాటు ఇంకొంతమంది టీఆర్ఎస్ నాయకులు ఉన్నారు వారిని కూడా అడుగుదాం ఇక మన నగరంలో ఏ అభివృద్ధి కార్యక్రమాలు అయితే జరిగాయి మరి అదేవిధంగా ఈ 100 కోట్ల యొక్క ముఖ్య ఉద్దేశం నగర అభివృద్ధి మరి ఇప్పటివరకు మన దగ్గర ఏ అభివృద్ధి కార్యక్రమాలు జరిగాయి ఇంకా ఏమి జరిగి అంటే మొదలుపెట్టి మధ్యలో ఉన్నాయి ఇంకా ఏవేవి మొదలు కానున్నాయి అని చెప్పి కూడా తెలుసుకునే ప్రయత్నం అయితే చేద్దాం నమస్కారం సార్ నమస్తే నేను పుప్పాల రవి నేను విద్యార్థి టీఆర్ఎస్ విద్యార్థి అధ్యక్షుడిని ఈరోజు నగరంలో గత 60 సంవత్సరాలు కానీ డెవలప్మెంట్ కేవలం 7 సంవత్సరాల్లో బిగాల గణేష్ గుప్తా చేసిన అభివృద్ధిని మరింత అభివృద్ధి చేయడానికి కేసీఆర్ తోడ్పాటునిచ్చాడు కేసీఆర్ పర్యటన సందర్భం నగర సుందరీకరణ చూస్తుంటే గతంలో కేసీఆర్ గారు ఎమ్మెల్యేలు చాలా సందర్భాలు నిజామాబాద్ పర్యటించారు నిజామాబాద్ నగరంలో గతంలో ఎంఐఎంఈ నేతలు కాంగ్రెస్లో టీడీపీలో ఎంఐఎంఈ నేతలు ఉండే రాష్ట్ర స్థాయిలో ముఖ్య స్థాయిలో ఉన్న వ్యక్తులు కూడా చేయని అభివృద్ధి బిగాల గణేష్ అభివృద్ధిని చూసి ఆ రోజు సుందరీకరణ గారి నగరంలో ఉన్నటువంటి 3 ఎకరాలు ఉన్న 70 ఎకరాలు ఉన్న ల్యాండ్ ఎక్వేషన్ చేసి అండర్ గ్రౌండ్ రేంజ్గా 3 ఎకరాలు వేసి ఈరోజు ఉన్నటువంటి నగరంలో ఉన్నటువంటి దుబ్బ మరి ఇలముట ప్రాంతం రైతులకు ఆపద బాంధవుడిగా నిలుస్తూ ఆ ప్రాంతాన్ని కూడా 70 ఎకరాల ల్యాండ్ ఎక్వేషన్ కాకుండా కేటు 3 ఎకరాల ల్యాండ్తోనే ఈ ప్రాంతాన్ని అండర్ గ్రౌండ్ రేంజ్ చేయడం జరిగింది అలాగే రోడ్ల సుందరీకరణ నగరంలో విద్యుత్ దీపాలు బాంబే బొగ్గు దుబాయి ఏవైతే దుబాయ్ వెళ్ళినట్టు కూడా ఈ ప్రాంతాల్లో నగరానికి వస్తే రుక్మిణీ చాంబార్ నుంచి పడితే ఇక్కడ నుంచి వెళ్ళి నగరం ఎటు చూసినా అని కలెక్టరేట్ కొత్త కలెక్టరేట్ హైటాబ్లు వీటి అభివృద్ధి లైట్లతోని అభివృద్ధి జరుగుతుంది దీన్ని చెల్లించిన ముఖ్యమంత్రి గారు ఈ అభివృద్ధికి మరింత అభివృద్ధి చేయడానికి నగరానికి ఎక్కడ లేని విధంగా రాష్ట్ర వ్యాప్తంలో ఎక్కడ లేని విధంగా నిజామాబాద్లో 9 కాన్సెల్ ఉమ్మడి జిల్లాలో అందరికి 10 కోట్లు ఇస్తే బీగాలక్షణ చేసి అభివృద్ధి చూసి 100 కోట్లు నిధులు ఇచ్చి ఈ 100 కోట్లతో నిజామాబాద్లో మారు ప్రాంతాల్లో కొత్త కాలనీ 6, 7, 4 డివిజన్ల మొత్తం రోడ్లు అయిపోతే మరింత అభివృద్ధికి సుందరీకరణకు చేస్తూ నగరాలున్న పార్కులు ఇవాళ ఉన్నట్టు ఐటీఐ గ్రౌండ్ ఒకప్పుడు ఐటీఐ నిర్మాణంగా
కొన్ని బుల్ల చెల్తో పొట్టివంటి ఈ ఐటీ గ్రౌండ్ అన్నగారు తన వాకర్ ఆశీష వాకర్ ఏర్పడేసి గ్రౌండ్ జింపులు ఏర్పడేసి అలాగే దుబ్బా ప్రాంతంలో అలాగే చంద్రశేఖర్ ఇక్కడ చూసిన ప్రాంతంలో ఏ ప్రాంతకి వెళ్ళినా కానీ పార్కులతో పాటు జిమ్లు లేడీస్ సపరేట్ వాకర్స్ లేడీస్ జిమ్లు పిల్లలు ఆడుకునే ఆట వస్తువులు నగరాన్ని మరింత సుందరంగా తీసిండు. ఈ ప్రాంతానికి ఇచ్చినటువంటి బిగాల గణేష్ అన్నకు మరి అలాగే కేసీఆర్కి ప్రత్యేకంగా మా నగర ప్రజలతో ప్రత్యేక కృతజ్ఞత తెలియజేస్తున్నాం. చాలా కృతజ్ఞతలండి. మరి ఈ విధంగా చూసుకున్నట్లయితే ఇక టీఆర్ఎస్ నాయకులు చాలా చక్కగా ఈ కృతజ్ఞత ర్యాలీని అయితే చేపట్టారు. ప్రజలతో భారీ సంఖ్యన ఈ టీఆర్ఎస్ కృతజ్ఞత ర్యాలీ అయితే చేపట్టారని కూడా చెప్పుకోవచ్చు. ఏదైతే ఇక మన అర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా గారి ఆధ్వర్యంలో జరుగుతున్నటువంటి అభివృద్ధి కార్యక్రమాలు అదేవిధంగా ప్రతి ఒక్కరిని ఆదుకోవడము ఆదర్శంగా ఇక దీపావళి రోజు అదేవిధంగా కొన్ని కొన్ని రకాల కార్యక్రమాలు చాలా చక్కగా చేపట్టుకోవడం ఇక అభివృద్ధి కార్యక్రమాలకు వచ్చినట్లయితే ఇక ఐటీ టవరే కావచ్చు ఇక మన ప్రాంతంలో చూసుకున్నట్లయితే మినీ ట్యాంక్ బండ్ ఇలా చాలా రకాలుగా కొన్ని రకాల అభివృద్ధి కార్యక్రమాలను చూసి ప్రతి ఒక్కరూ ఆదర్శవంతులై అంటే మేము కూడా ఈ కృతజ్ఞత ర్యాలీలో పాల్గొంటాము మీ మన నగరంలో అభివృద్ధి కార్యక్రమాలు చాలా చక్కగా చేపడుతున్నారు అర్బన్ ఎమ్మెల్యే గారు అని చెప్పేసి ఈ విధంగా కృతజ్ఞత ర్యాలీలో ప్రజలందరూ అధిక సంఖ్యలో పాల్గొనడం చాలా గొప్ప విషయం అని కూడా చెప్పుకోవచ్చు. ఇక్కడ చూస్తున్నట్లే ప్రజలైతే అధిక సంఖ్యలో మనకు కనిపిస్తున్నారు ఈ కృతజ్ఞత ర్యాలీకి. మరి ఇక మన నగరంలో చేపడుతున్నటువంటి కృతజ్ఞత ర్యాలీ చాలా చక్కగా చేపడుతున్నారని కూడా చెప్పుకోవచ్చు. ప్రజలు ప్రజాప్రతినిధులు ప్రతి ఒక్కరూ పాల్గొని కృతజ్ఞత ర్యాలీని విజయవంతం చేయడానికి అయితే అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారు కూడా ఇప్పుడే వచ్చారు. ఇక ర్యాలీ ప్రారంభం కానుందని కూడా చెప్పుకోవచ్చు. ఏదైతే ఇక కృతజ్ఞత ర్యాలీ అని చెప్పేసి మన నగరంలో చేపడుతున్నటువంటి ర్యాలీ ఇక త్వరలోనే మొదలు కానుందని కూడా చెప్పుకోవచ్చు. ఇక ఎదురు చూస్తున్నటువంటి ఇక కృతజ్ఞత ర్యాలీకి మన నగర ఎమ్మెల్యే బిగాల గణేష్ గుప్తా గారు పాల్గొనడం చాలా చక్కటి విషయం చాలా గొప్ప విషయం అని కూడా చెప్పుకోవచ్చు. ఈ విధంగా అయితే ఇక ప్రతి ఒక్కరూ ఏర్పాట్లు చేసుకున్నారు. ఇక ర్యాలీ చాలా చక్కగా ప్రశాంతవంతమైన వాతావరణంలో ఇక ఎలాంటి అవాంఛనీయ సంఘటనలు ఎదురుకాకుండా ఇక పోలీస్ సిబ్బంది కూడా వాళ్ళ చర్యలను అయితే చేపట్టారని కూడా చెప్పుకోవచ్చు. ఇక ప్రతి ఒక్కరూ ప్రజలు ట్రాఫిక్ సిబ్బందికి సహకరిస్తూ అదేవిధంగా ఇక ప్రజాప్రతినిధులు అందరూ కలిసి ఈ కృతజ్ఞత ర్యాలీని చాలా చక్కగా విజయవంతం చేయడానికి అయితే ముందుకు సాగనున్నారు అని కూడా చెప్పేసుకోవచ్చు. ఇప్పుడే మన అర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా గారు కూడా వచ్చారు. మనకు ఐటీఐ గ్రౌండ్ నుంచి ఇక కృతజ్ఞత ర్యాలీ అనేది ప్రారంభమైందని కూడా చెప్పుకోవచ్చు. ఈ విధంగా ఇక అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్తా రావడంతో ఈ ర్యాలీ అనేది ప్రారంభించారు ఇక టీఆర్ఎస్ నాయకులు. శ్రీ కేసీఆర్ గారు నిజామాబాద్ పర్యటనలో భాగంగా గత సెప్టెంబర్ 5వ తేదీ ఇంటిగ్రేటెడ్ కలెక్టరేట్ టీఆర్ఎస్ పార్టీ ఇనాగ్రేషన్ల కోసం వచ్చినటువంటి సంగతి మనందరికి తెలుసు. ఆ రోజు నిజామాబాద్ నగర ప్రజల మీద ఉన్నటువంటి ప్రేమతో 100 కోట్ల రూపాయలు ప్రకటించారు. మరి ప్రకటించడమే కాకుండా దారిని ఆచరణలో పెట్టడం కోసం మరి జీవో కూడా విడుదల చేసిర్రు. మరి ఆ జీవోని మొన్ననే మా మున్సిపల్ మీటింగ్లో కౌన్సిల్లో ప్రవేశపెట్టి ప్రజలకు కూడా తెలియాలనేటటువంటి ఉద్దేశంతో మరి కార్యక్రమాన్ని చేపట్టినాం. మరి నిజామాబాద్ నగర ప్రజల మీద ముఖ్యమంత్రి గారికి చాలా ప్రేమ ఉంది. ఇంతకుముందు కూడా 100 కోట్ల చొప్పున 300 రూపాయలు ఇచ్చిర్రు. మరి ఇప్పుడు కూడా 100 కోట్ల రూపాయలు ఇచ్చిర్రు. 300 కోట్ల రూపాయలు ఇచ్చిర్రు. మరి ఇప్పుడు కూడా 100 కోట్ల రూపాయలు ఇచ్చిర్రు. ప్రజలపై ముఖ్యమంత్రి గారికి ప్రేమ ఉంది. మేము కూడా నిజామాబాద్ నగర ప్రజలకు కూడా ముఖ్యమంత్రి గారికి ధన్యవాదాలు తెలుపుకోవాల్సినటువంటి అవసరం కూడా ఉంది. అందుకే ఈ 1000 మందితో మేమందరం ప్రత్యక్షంగా ఈ ర్యాలీలో పాల్గొని కృతజ్ఞత ర్యాలీ అనేటటువంటి ర్యాలీతో ముఖ్యమంత్రి గారికి మేము ధన్యవాదాలు తెలుపుతూ ఉన్నాం. ఇక ముందు కూడా వారికి నిజామాబాద్ నగర ప్రజలపైన ప్రేమ ఆశీస్సులు ఉండాలని తెలియజేస్తూ జై హింద్ జై తెలంగాణ. తో గులాబీమయంగా మారిన మన నగరం అంటే నగరంలో చేపడుతున్నటువంటి కృతజ్ఞత ర్యాలీతో ఇక గులాబీమయంగా మారిందని కూడా చెప్పుకోవచ్చు. ఇక్కడ చూసుకున్నట్లయితే మన నగరం మొత్తం ఇక ప్రజలతో అదేవిధంగా టీఆర్ఎస్ నాయకులతో ప్రజాప్రతినిధులు ఇక ప్రతి ఒక్కరు పాల్గొని ఈ కృతజ్ఞత ర్యాలీని అయితే విజయవంతంగా పూర్తి చేయనున్నారని కూడా చెప్పుకోవచ్చు. అదేవిధంగా ఐటీఐ గ్రౌండ్ నుంచి మొదలుకొని ఆర్ఆర్ చౌరస్ నుంచి ఇప్పుడే బయలుదేరిందని చెప్పుకోవచ్చు. ఆర్ఆర్ చౌరస్ నుంచి మొదలుకొని ఇక నెహ్రూ పార్క్ అదేవిధంగా ఇక బస్టాండ్ ఓల్డ్ కలెక్టరేట్ కార్యాలయం వరకు అయితే ఈ ర్యాలీ కొనసాగనుంది. ఇక ఈ ర్యాలీని విజయవంతం చేయడానికి ర్యాలీలో స్వయంగా
మన అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్త గారు కూడా పాల్గొన్నారు అని కూడా చెప్పుకోవచ్చు. ఈ విధంగా చాలా చక్కగా అయితే ఇక కృతజ్ఞత ర్యాలీ ప్రారంభమైంది. చూస్తున్నట్లయితే ఇక్కడ ట్రాఫిక్కి సంబంధించి కూడా ఎటువంటి ఇబ్బందులు కలగకుండా కూడా పోలీస్ సిబ్బంది కూడా అన్ని చర్యలు అయితే తీసుకున్నది. మనకు ఏసీపీ వెంకటేశ్వర్లు కూడా అక్కడ కనిపిస్తున్నారు. అదేవిధంగా ఇక్కడ పోలీస్ సిబ్బంది కూడా వెంటనే చర్యలు అయితే తీసుకుంటుంది. అంటే ఇప్పుడు వాహనాలు నడిపించే వారికి కూడా ఎటువంటి ఇబ్బంది కలగకుండా వాటిని రూట్ అనేది డిసైడ్ చేస్తున్నారని కూడా చెప్పుకోవచ్చు. ఈ రూట్ గుండా ర్యాలీ వేయడం వల్ల ఎవరికైనా ఇబ్బందులు కలుగుతాయని చెప్పేసి ఇక చిన్న చిన్న రూట్స్ గుండా వాళ్ళని పంపించడానికంటే చిన్న చిన్న వెహికల్స్ ఏవైతే ఉంటాయో టూ వీలర్ కావచ్చు ఇక త్రీ వీలర్ కావచ్చు అలాంటి చిన్న చిన్న వెహికల్స్ని చిన్న చిన్న ప్రాంతాల గుండా ఇక వెళ్ళించే విధంగా అంటే మళ్ళించే విధంగా అయితే ఇక రూట్ మ్యాప్ని అయితే డిజైన్ చేశారు. అదేవిధంగా ఇక పెద్ద పెద్ద వాహనాలు ఉన్నట్టయితే కొద్దిసేపు ఆగి ఇక ర్యాలీ వెళ్ళిన తర్వాత ఆ వాహనాలన్నీ వెళ్ళాలని చెప్పేసి ఈ విధంగా అయితే ట్రాఫిక్ సిబ్బంది చర్యలు చేపట్టింది. అదేవిధంగా ప్రజలకు కూడా ముందుగానే తెలియజేస్తున్నారని కూడా చెప్పుకోవచ్చు. ఈ విధంగా చక్కగా ఇక ర్యాలీ విజయవంతం చేయడానికి ప్రతి ఒక్కరు కృషి చేసినట్లయితే మీ అందు సాయంగా మీరు ప్రజలు ఇక ప్రజాప్రతినిధులకే కావచ్చు ఇక ట్రాఫిక్ సిబ్బందికి కావచ్చు పోలీస్ సిబ్బందికే కావచ్చు ఇక వాళ్ళు సహాయం చేసినట్లయితే అంటే మీరు కూడా తోడ్పడినట్లయితే ఇక మీకు చెప్పినట్లు ఏ రూట్ గుండా వెళ్ళారు ఆ రూట్ గుండా వెళ్ళినట్లయితే ఇక చక్కగా ఈ ర్యాలీని పూర్తి చేసుకోవచ్చు అని కూడా చెప్పుకోవచ్చు. ఇప్పుడు మనం చూసినట్లయితే ఆర్ఆర్ చౌరస్తా నుండి ర్యాలీ అనేది వస్తున్నట్టు మనకి ఇక్కడ కనిపిస్తుంది. ఇక శివాజీ నగర్ ఈ ప్రాంతంలో ఉన్నది అంటే శివాజీ నగర్ కాకుండా ఇప్పుడు ఇక ఆర్ఆర్ చౌరస్తా రోడ్ అని కూడా చెప్పుకోవచ్చు. ఈ రోడ్ గుండా పెద్ద బజార్ రోడ్ గుండా ఇది ర్యాలీ వెళ్ళి ఇక నా నెహ్రూ పార్క్ వరకు అక్కడ నుంచి ఇక పాత బస్ స్టాండ్ నెహ్రూ పార్క్ బస్ స్టాండ్ అదేవిధంగా ఓల్డ్ కలెక్టరేట్ కార్యాలయం వరకు ఈ ర్యాలీ చేరుకొని ఉంది. ఇక ఈ విధంగా చూసుకున్నట్లయితే ఏదైతే చెప్పేటటువంటి కృతజ్ఞత ర్యాలీలో యువత ముందుగా పాల్గొన్నారని కూడా చెప్పుకోవచ్చు. ఏదైనా అభివృద్ధి గురించి తెలపాలంటే యువత ముందుంటుందని కూడా చెప్పుకోవచ్చు. అదే దశగా ఇప్పుడు యువత కూడా ముందుకు సాగుతుంది. అదేవిధంగా మన నగర ప్రజలందరూ కూడా ప్రతి ఒక్కరూ ఈ టీఆర్ఎస్ కృతజ్ఞత ర్యాలీలో అయితే పాల్గొన్నారని కూడా చెప్పుకోవచ్చు. ఈ విధంగా ప్రతి ఒక్కరూ ఇక గులాబీ మయంతో నగరం అంతా వెలుగుతుంది. మనకు నగర అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్త గారు కూడా ఇక ఈ ర్యాలీలో పాల్గొన్నారని కూడా చెప్పుకున్నాం కదా. ఇప్పుడు కనిపిస్తున్నట్లే విజువల్స్లో మనకు నగర ఎమ్మెల్యేతో పాటు మాజీ మేయరు అండ్ మన నగర మేయరు అలాగే చూసుకున్నట్లయితే బీజీ గౌడ్ ఇలా తల్లిదండ్రులు అందరు కూడా ఇక అందరు ఇక్కడ ఉన్న టీఆర్ఎస్ నాయకులు అయితే కనిపిస్తున్నారని కూడా చెప్పుకోవచ్చు. మన నగర ఎమ్మెల్యే అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్త గారు అధిక సంఖ్యలో ఈ టీఆర్ఎస్ కృతజ్ఞత ర్యాలీలో పాల్గొనడం అయితే చూస్తున్నాము. ఎంత వర్క్స్ ఉన్నా కూడా అంటే ఇంట్లో ఎంత పని ఉన్నా కూడా వదిలేసుకొని ఈ టీఆర్ఎస్ ర్యాలీలో పాల్గొనడం అంటే ఇక్కడ మన నిదర్శనంగా కనిపిస్తున్నారు. ఇక మన నగరంలో జరుగుతున్నటువంటి అభివృద్ధి కార్యక్రమాలకు నిదర్శనంగా మహిళలు అదేవిధంగా యువత ప్రజలు అని కూడా చెప్పుకోవచ్చు. ఇక వాళ్ళకి ఎన్ని పనులు ఉన్నా కూడా పక్కన పెట్టి ఈ ర్యాలీలో పాల్గొన్నారంటే ఇంత చక్కగా. ఈ విధంగా మన నగరంలో ఇక ఏదైతే 100 కోట్లు మంజూరు చేయడంతో మన నగర అభివృద్ధి కోసం సీఎం కేసీఆర్ గారు మంజూరు చేసినటువంటి 100 కోట్లకు కృతజ్ఞతలు తెలుపుతూ ఇక మన నగర అర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్త గారి ఆధ్వర్యంలో చేపడుతున్నటువంటి కృతజ్ఞత ర్యాలీలో అధిక సంఖ్యలో జనము మళ్ళీ టీఆర్ఎస్ నాయకులు పాల్గొని విజయవంతం చేయనున్నారని కూడా చెప్పుకోవచ్చు ర్యాలీని. ఇక ర్యాలీ అయితే ఇక మన ఐటీఐ గ్రౌండ్ నుంచి మొదలుకొని ఆర్ఆర్ చౌరస్తా నుంచి ఇక నెహ్రూ పార్కు నుంచి ఇక గాంధీ చౌక్ నుంచి ఇక బస్ స్టాండ్ ప్రాంతం ఈ ప్రాంతాల గుండా అయితే వెళ్ళనుందని కూడా చెప్పుకోవచ్చు. ప్రస్తుతం అయితే ఇప్పుడు చూసుకున్నట్లయితే ఇక నెహ్రూ పార్క్ వద్ద అయితే ఇక ర్యాలీ నెహ్రూ పార్క్ వద్ద నుంచి అయితే రానున్నది. ఇక నెహ్రూ పార్క్ నుంచి ఇక గాంధీ చౌక్ నుంచి బస్ స్టాండ్ వరకు వెళ్ళనుందని కూడా చెప్పుకోవచ్చు. ఇక బస్ స్టాండ్ నుంచి పాత కలెక్టరేట్ భవన్ వరకు అంటే పాత కలెక్టరేట్ గ్రౌండ్ వరకు కూడా ర్యాలీ విజయవంతంగా వెళ్ళనుంది. ఇదే తరుణంలో ఇక చూసుకున్నట్లయితే టీఆర్ఎస్ నాయకులు సంబరాలు అయితే జరుపుకుంటున్నారు. ఒకవైపు స్వీట్లు పంచిపెట్టడము ఇక సంబరాలు ఒకవైపు జరుపుతూ అదేవిధంగా ఇక ప్రజలు
ఆనందంతో ఊరుతలుగుతున్నారని చెప్పుకోవచ్చు. ఈ తరుణంలో ఇక్కడ చూసుకున్నట్లయితే మన అర్బన్ ఎమ్మెల్యే గారు కూడా స్వయంగా ఈ ర్యాలీలో పాల్గొనడంతో ఇక అర్బన్ ఎమ్మెల్యే గారికి స్వాగతం చెప్పడానికి ప్రతి ఒక్క టీఆర్ఎస్ నాయకుడు కావచ్చు ఇక గల్లీ గల్లీన మరి ఈ విధంగా చూసుకున్నట్లయితే ఇక గల్లీ గల్లీన టీఆర్ఎస్ నాయకుల సంబరాలు అయితే వినిపిస్తున్నాయి. ఇక మన నగరంలోని ఏ వాడన చూసుకున్నా సరే ఇక అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తగారికి స్వాగతం పలకడానికి అయితే ప్రతి ఒక్కరూ ఇక్కడ ఎదురు చూస్తున్నారు. ఇక గాంధీ చౌక్ ప్రాంతంలో అయితే ఈ విధంగా అయితే ఇక అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తగారికి కృతజ్ఞతలు తెలపడానికి ఏదైతే ఇప్పుడు మొదలుపెట్టినటువంటి కృతజ్ఞత ర్యాలీలో అర్బన్ ఎమ్మెల్యే గారు పాల్గొన్నందుకు కూడా కృతజ్ఞతలు తెలపడానికి అదేవిధంగా మన నియోజకవర్గంలోని అభివృద్ధి కార్యక్రమాలకు 100 కోట్లు రావడానికి కృషి చేసినందుకు కానీ ఇక కృతజ్ఞత తెలపడానికి అయితే ఇక్కడ వేచి ఉన్నారు టీఆర్ఎస్ నాయకులు. అదేవిధంగా చూసుకున్నట్లయితే ఇప్పుడు మన కృతజ్ఞత ర్యాలీ నెహ్రూ పార్క్ నుంచి అయితే ఇక గాంధీ చౌక్ వరకు రానుంది. ఎంతో ఉత్సాహంగా యువకులు కూడా చాలా ఉత్సాహంగా ఈ ర్యాలీలో పాల్గొనడం చాలా సంతోషకరం అని కూడా చెప్పుకోవచ్చు. బిగాల గణేష్ గుప్తా గారికి కృతజ్ఞతలు తెలుపుతూ ప్రతి ఒక్కరు ప్రజలు మళ్ళీ టీఆర్ఎస్ నాయకులు ఇంత చక్కగా అయితే ర్యాలీలో పాల్గొనడం ఎంతో సంతోషకర విషయం అని కూడా చెప్పుకోవచ్చు. ఇక చూసుకున్నట్లయితే మనకి ర్యాలీ ప్రారంభమైంది. ఇక్కడ టీఆర్ఎస్ శ్రేణులు కూడా ఇక సంబరాలను అయితే జరుపుతున్నారు. పోలీస్ సిబ్బంది కూడా ట్రాఫిక్ పట్ల ఎటువంటి అంతరాయాలు కలగకుండా ప్రశాంతవంతమైన వాతావరణంలో ఈ ర్యాలీని అయితే విజయవంతం చేయాలని చెప్పేసి అన్ని రకాల చర్యలు మరి దారి గుండా పోయే వారందరికీ కూడా ఇక 2 రూట్స్ ఉండడంతో ఇక 1-way రూట్ అని చేశారని కూడా చెప్పుకోవచ్చు. ఇక 1 రూట్ ఉందంటే కొంతవరకు ఈ ర్యాలీ ముగిసేంత వరకు కాస్త ప్రజలు కూడా అంటే ఎవరైతే వాహనాలపైన వెళ్తూ ఉన్నారో వారందరూ కూడా సహకరించాలని చెప్పేసి ఈ విధంగా 1 రూట్ గుండా వాహనాలన్నింటినీ పంపిస్తున్నారు. మరి ఇంకా ఏదైనా పెద్ద పెద్ద వాహనాలు ఉన్నట్లయితే 4-వీలర్ లారీ బస్సు అలాంటివి ఉన్నట్లయితే వాటిని అక్కడనే ఆపి కొద్దిసేపు వెయిట్ చేయండి అని చెప్పేసి అంటున్నారు. కాస్త సహకరించండి అయితే ఏ పనిలో అయినా విజయం అనేది సాధించుకోవచ్చు అని చెప్పే విషయంగా ఇక్కడ మరి ఇక్కడ ప్రజల్ని చూసుకున్నట్లయితే ఇక టీఆర్ఎస్ పైన ఎంత వాళ్ళకు ఇంట్రెస్ట్ ఉందో కూడా మనకు కనిపిస్తుంది. ఇక టీఆర్ఎస్ ఇక మీడియాకు సంబంధించి కూడా ప్రత్యేక వాహనాన్ని మీడియా మిత్రుల కోసం మీడియా కూడా ఎటువంటి ఇబ్బంది కలగకుండా ఇక ప్రత్యేక వాహనాన్ని అయితే మన టీఆర్ఎస్ వాళ్ళది ఏర్పాటు చేసినట్టు మన అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తా గారు ఇక ప్రతి ఒక్కరూ ఈ ర్యాలీలో సంతోషంగా పాల్గొంటున్నారు. ఈ విధంగా చూసుకున్నట్లయితే మన అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తా గారు అదేవిధంగా ఇక ప్రతి ఒక్కరూ ఈ ర్యాలీలో పాల్గొనడం సంతోషకరంగా ఉందని చెప్పేసి అంటూ ఉన్నారు. ఇదే విధంగా ఇక మన అభివృద్ధి కృతజ్ఞత ర్యాలీ కావచ్చు. ఈ కృతజ్ఞత ర్యాలీలో ఏ విధంగా కలిగి ఉన్నారో అదేవిధంగా ఇక అభివృద్ధి కార్యక్రమాల్లో కూడా ప్రతి వాడవాడల్లో పాల్గొంటారని చెప్పేసి టీఆర్ఎస్ నాయకులు కార్యకర్తలు ఇక్కడ తెలుపుతూ ఉన్నారు. ఇక్కడ చూసుకున్నట్లయితే ఎంత జోష్ ఉందో ఇక్కడ ఏదైతే మన టీఆర్ఎస్ టు బీఆర్ఎస్గా మారిన తర్వాత ఎంత జోష్ వచ్చిందో కూడా కనుక్కోవచ్చు. అదేవిధంగా మన నగరానికి ఇక ఏదైతే అభివృద్ధి కార్యక్రమాలకు నిధులు అనేది సమర్పిస్తానని చెప్పారు. అదేవిధంగా ఇక మంజూరు చేశారని చెప్పుకోవచ్చు. ఇక్కడ చూసుకున్నట్లయితే నగర ఎమ్మెల్యే అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తా గారు అదేవిధంగా ఇక మన నగర మేయర్ పూల వర్షం చూపించారు. ఇక ప్రతి ఒక్కరు నగరంలో ఎమ్మెల్యే గారికి స్వాగతం అనేది పంపుతున్నారు. గల్లీ గల్లీన వాడవాడనే స్వాగతాన్ని పంపుతూ ఈ విధంగా ఆధునిక వైభవంగా అయితే ఈ ర్యాలీ అయితే చేపట్టారు. ప్రతి ఒక్కరు ఇక చైత్రయాత్ర టీఆర్ఎస్ విజయయాత్రలు అదేవిధంగా ఇక టీఆర్ఎస్ టు బీఆర్ఎస్ యొక్క జోష్ అదేవిధంగా ఇక ఏదైతే మునుగోడు ఉప ఎన్నికల విజయంతో ఇక టీఆర్ఎస్ ఒక్కొక్క దాంట్లో విజయాన్ని సాధించుకుంటూ చాలా చక్కగా ముందుకు సాగుతుంది. అదే విజయంతో అదే జోష్లో ఇక టీఆర్ఎస్ అభివృద్ధి కార్యక్రమంలో కూడా ఏమాత్రం కూడా తగ్గకుండా ఊరూర వాడవాడ పట్టణాలలో జిల్లాలలో అభివృద్ధి కార్యక్రమాలతో ముందుకు సాగుతున్నటువంటి మన టీఆర్ఎస్ ఇక మన నిజామాబాద్కు ఇక 100 కోట్లు మంజూరు చేసి అభివృద్ధి కార్యక్రమంలో ఇంకా మనం ముందుకు సాగాలని చెప్పేసి ఈ విధంగా ఈరోజు 100 కోట్లు మంజూరు చేయడంతో 100 కోట్లు మంజూరయ్యాయని జీవో పాస్ చేయడంతో మన సీఎం కేసీఆర్ గారు ఇక అర్బన్ ఎమ్మెల్యే బిగల గణేష్ గుప్తా గారి ఆధ్వర్యంలో ఈ విధంగా కృతజ్ఞత ర్యాలీ అనేది మన నగరంలో చేపట్టారు. ఇక ఐటీఐ ప్రాంతం నుంచి మొదలుకొని మన పాత కలెక్టరేట్ వరకు ఈ కృతజ్ఞత ర్యాలీ అనేది చేపట్టనున్నారు. ఈ ర్యాలీలో అధిక సంఖ్యలో యువకులు అదేవిధంగా వృద్ధులు మహిళలు
ప్రతి ఒక్కరూ ఇక పనులన్నిటిని పక్కన పెట్టుకొని మన అభివృద్ధి కార్యక్రమాలను చూసి మన అభివృద్ధి కార్యక్రమాలకు నిదర్శనంగా ఇక్కడ ప్రజలను చూసుకోవచ్చు। మన నగరం మొత్తం ఒకవైపు పచ్చదనంతో వెలిగిపోతుంటే మరి ఒకవైపు ఇక గులాబీ రంగుతో చాలా చక్కగా వెలి విరిసిందని కూడా చెప్పుకోవచ్చు। ఈ విధంగా ఇక ఈ రోజు కృతజ్ఞత ర్యాలీ అయితే చాలా చక్కగా మన నగరంలో చేపట్టారు। ఇక విజయవంతం చేయడానికి ప్రతి ఒక్కరూ ముందుకు వస్తున్నారు। ఈ కృతజ్ఞత ర్యాలీలో పాల్గొనే ప్రతి ఒక్కరూ ప్రతి ఒక్కరికి సహకరిస్తూ చూసుకున్నట్లయితే కృతజ్ఞత ర్యాలీ ఇప్పుడు మనకు ఆర్ఆర్ చౌరస్త నుంచి అదే విధంగా ఇక గాంధీ చౌక్ నెహ్రూ పార్క్ నుంచి మొదలుకొని ఇప్పుడు ఒక మనకు ప్రభుత్వ కళాశాల ముందటి నుంచి అయితే ప్రయాణం సాగుతుందని కూడా చెప్పుకోవచ్చు। ఇదే విధంగా ఇక పలు ప్రాంతాలకుండా ఇక వెళ్ళనుందని కూడా చెప్పుకోవచ్చు। ఇక బస్ స్టాండ్ వరకు అయితే ఈ ర్యాలీ వెళ్ళనుంది। ఇప్పుడు చూస్తున్నట్లయితే మన ఆర్బన్ ఎమ్మెల్యే బీగల గణేష్ గుప్తా గారిని ప్రతి ఒక్కరూ సాదరంగా ఆహ్వానిస్తూ అంటే ప్రతి ఒక్కరూ కృతజ్ఞతలు తెలుపుతూ ఇక బస్ స్టాండ్ ప్రాంతంలోనే ఉన్న వారందరూ కూడా వాళ్ళ పనులన్నింటినీ మానుకొని ఇక మన ఆర్బన్ ఎమ్మెల్యే గణేష్ గుప్తా గారికి ఇక వారితో వస్తున్న వారైనటువంటి ఇక నగర మేయర్ మాజీ నగర మేయర్ అదేవిధంగా కార్పొరేటర్లు ఇక జడ్పీ ప్రతి ఒక్కరికి ఇక కృతజ్ఞతలు తెలుపుతున్నారని కూడా చెప్పుకోవచ్చు। ఇక ఈ విధంగా ఇక ప్రతి ఒక్కరూ ముందుకు సాగుతున్నారని కూడా చెప్పుకోవచ్చు। ఈ విధంగా మన నగర ఎమ్మెల్యే బిగల గణేష్ గుప్తా గారు కూడా ఇప్పుడే వెళ్తున్నారు। ఇక ఈ ర్యాలీ మనకు బస్ స్టాండ్ ప్రాంతం వరకు అయితే కొనసాగనుందని కూడా చెప్పుకోవచ్చు। ఈ విధంగా ఇక కృతజ్ఞత ర్యాలీ అయితే చాలా చక్కగా విజయవంతంగా పూర్తి చేశారని కూడా చెప్పేసి కనిపిస్తుంది। ఇక ఎవరికి ఎలాంటి ట్రాఫిక్ లో కూడా ఎలాంటి అంతరాయాలు కలగకుండా ఇక ఎవరైనా ఈ రూట్ గుండా వెళ్ళాల్సిన వాళ్ళు ఉన్నట్లయితే వారికి రూట్ ని మళ్ళించి ఈ విధంగా వెళ్ళండి అని చెప్పేసి కూడా ప్రతి ఒక్కరికి తెలియజేస్తున్నారు। ఈ విధంగా ప్రతి ఒక్కరం ఒకరికొకరం సాయం చేసుకున్నట్లయితే దేనిలో అయినా విజయాన్ని సాధించగలం, అదే విధంగా ఈ కృతజ్ఞత ర్యాలీలో కూడా విజయాన్ని సాధించగలం అని కూడా చెప్పేసి కోరుకుంటూ ఇక ముందుకు సాగుతున్నారు ప్రతి ఒక్కరు। మరి ఏదైతే ఈ రోజు మన నగరంలో చేపట్టినటువంటి కృతజ్ఞత ర్యాలీ ఇక ఐటీఐ గ్రౌండ్ నుంచి మొదలుకొని పాత కలెక్టరేట్ గ్రౌండ్ వరకు చేపట్టినటువంటి కృతజ్ఞత ర్యాలీ చాలా విజయవంతంగా ఇప్పుడు కలెక్టరేట్ గ్రౌండ్ వరకు చేరుకొని ఉందని కూడా చెప్పుకోవచ్చు। మరి ఈ కలెక్టరేట్ గ్రౌండ్లో ముందుగా ఎదురు చూస్తున్నటువంటి టీఆర్ఎస్ నాయకుల స్పందన ఏ విధంగా ఉంది ఈ కృతజ్ఞత ర్యాలీ పట్ల అని కూడా తెలుసుకునే ప్రయత్నం అయితే చేద్దాం। నమస్కారం సార్. నమస్తే సార్. మరి చెప్పండి, మన నగరంలో ఈరోజు చేపట్టినటువంటి కృతజ్ఞత ర్యాలీ ఎందుకు ఈ కృతజ్ఞత ర్యాలీ చేపట్టారు అనుకుంటున్నారు? మరి ఇక్కడ ఈ పాత కలెక్టరేట్ గ్రౌండ్ వరకు ఈ కృతజ్ఞత ర్యాలీ చేపడడం పట్ల మీ స్పందన? ఈరోజు మన రాష్ట్ర ముఖ్యమంత్రి కేసీఆర్ గారికి మేము నిజామాబాద్ అర్బన్ కమిటీ తరఫున బిగాల గణేష్ అన్న తరఫున మేము కృతజ్ఞత తెలియజేస్తూ ఉన్నాం। మరి అర్బన్ కొరకు అర్బన్ నియోజకవర్గ కొరకు మరి 100 కోట్లు జీవోను రిలీజ్ చేసిన సందర్భంగా ఈరోజు అర్బన్ కమిటీలో టీఆర్ఎస్ కమిటీ ఆధ్వర్యంలో అన్నా గణేష్ గుప్తా ఆధ్వర్యంలో ఇలా భారీ ర్యాలీ చేయడం జరుగుతూ ఉంది। మరి ఈరోజు 100 కోట్లు ఇప్పటికే నిజామాబాద్ అర్బన్ చాలా అభివృద్ధి చెందింది। ఎక్కడ చూసినా డివైడర్లు, లైట్లు, స్ట్రీట్ లైట్లు, డ్రైన్లు అన్నీ కూడా ఇప్పటికే దాదాపుగా అన్నీ కూడా పూర్తయినాయి। మరి ఈ 100 కోట్లతోని మరిన్ని అభివృద్ధి పనులు మన బిగాల గణేశన్న గారి ఆధ్వర్యంలో మరింత అభివృద్ధి జరుగుతుందని చెప్పేసి పూర్తి నమ్మకం మాకుంది। మరి అన్నగారు చేస్తున్నటువంటి అభివృద్ధి పనులని చూసి మరి కేసీఆర్ గారు మరి 100 కోట్లను రిలీజ్ చేయడం జరిగింది। మరి రానున్న రోజుల్లో మరింత అభివృద్ధి జరుగుతుందని చెప్పేసి మేము భావిస్తూ ఉన్నాం। మరి ఈ ర్యాలీలో పాల్గొన్న కార్యకర్తలకు, నాయకులకు, గణేష్ అన్న గారికి కూడా మేము కృతజ్ఞత తెలియజేస్తూ ఉన్నాం। రానున్న రోజుల్లో పూర్తి నమ్మకం మాకున్నది అన్నగారి ఆధ్వర్యంలో అర్బన్ ఏరియా కూడా, నిజామాబాద్ అర్బన్ ఏరియా కూడా మరింత అభివృద్ధి చెందుతుందని చెప్పేసి మేము పూర్తిగా నమ్ముతూ ఉన్నాం, ప్రజలు కూడా నమ్ముతూ ఉన్నారు। ఆ నమ్మకంతోనే ఈరోజు
వేల సంఖ్యలో ఈ ర్యాలీలో పాల్గొన్నారు. మరి పాల్గొన్న ప్రజలకు గాని నాయకులకు గాని కార్యకర్తలకు గాని గణేశన్న ఆధ్వర్యంలో ఈ ర్యాలీని చేపట్టడం అనేది జరిగింది. మరి వారందరికీ కూడా మేము కృతజ్ఞతలు తెలియజేస్తా ఉన్నాం. మరి అభివృద్ధి మరింత అభివృద్ధి జరుగుతుందని చెప్పేసి మేము నమ్ముతున్నాం. గణేశన్న నాయకత్వాన్ని గణేశన్న నమ్మకం మాకుంది. జై గణేశన్న, జై జై గణేశన్న. చాలా కృతజ్ఞతలు అండి. మరి ఈ విధంగా చూసుకున్నట్లయితే ఇక మన నగరంలో ఏదైతే చేపట్టినటువంటి కృతజ్ఞత ర్యాలీ ఇక కలెక్టరేట్ గ్రౌండ్ వరకు చేరుకుందని కూడా చెప్పుకోవచ్చు. ఈ విధంగా ఇక ప్రతి ఒక్కరి మొహంలో సంతోషము, అదేవిధంగా మనసులో కృతజ్ఞత భావము చాలా రకాలుగా అయితే చూపిస్తున్నారని కూడా చెప్పుకోవచ్చు. ఇక విజయవంతంగా కృతజ్ఞత ర్యాలీ ఇక కలెక్టరేట్ గ్రౌండ్ వరకు చేరుకుంది. మన పాత కలెక్టరేట్ గ్రౌండ్ వరకు కృతజ్ఞత ర్యాలీ చేరుకోవడం చాలా సంతోషంగా ఉందని చెప్పేసి ప్రతి ఒక్కరు తెలియజేస్తున్నారు. ప్రజల మొహాలలో సంతోషం అయితే వెళ్ళి విరుస్తుంది. వారి మనసులో కృతజ్ఞత భావం అయితే చాలా చక్కగా చూపిస్తున్నారు. ఈ విధంగా వాళ్ళ మనసులో ఉన్నటువంటి కృతజ్ఞతను ఈ ర్యాలీ రూపంలో చాలా చక్కగా విజయవంతంగా పూర్తి చేయడం ఎంతో సంతోషంగా ఉందని చెప్పేసి ప్రతి ఒక్కరు తెలుపుతున్నారు. ఇక టీఆర్ఎస్ నాయకుడే కావచ్చు, ప్రజలే కావచ్చు, ఇక యువతే కావచ్చు, ప్రతి ఒక్కరూ ఈ టీఆర్ఎస్ కృతజ్ఞత ర్యాలీలో పాల్గొనడం చాలా సంతోషంగా ఉందని చెప్పేసి మన ఆర్బన్ ఎమ్మెల్యే బిగాల గణేష్ గుప్త గారు కూడా తెలియజేస్తున్నారు. ఇక ఈ విధంగా అయితే ఇక కలెక్టర్ గ్రౌండ్ వరకు ఇక కృతజ్ఞత యాత్ర చాలా చక్కగా ముగిసింది, విజయవంతంగా పూర్తయింది అని కూడా చెప్పుకోవచ్చు. ప్రతి ఒక్కరి సహకారంతో విజయంగా పూర్తి చేసుకున్నాము. ఇక మనతో పాటు కొంతమంది టీఆర్ఎస్ నాయకులు కూడా ఉన్నారు, వారిని కూడా అడిగి తెలుసుకుందాం ఏ విధంగా విజయవంతంగా పూర్తయింది. మనతో పాటు ఇప్పుడు టీఆర్ఎస్ నాయకులు కూడా ఉన్నారు, వారిని కూడా అడిగి తెలుసుకుందాం ఈ కృతజ్ఞత ర్యాలీ ఏ విధంగా విజయవంతంగా పూర్తయిందో కూడా తెలుసుకునే ప్రయత్నం అయితే చేద్దాం. నమస్కారం సార్. నమస్కారం, గుడ్ ఆఫ్టర్నూన్ టు ద వ్యూవర్స్. ఆజ్ థ్యాంక్స్ గివింగ్ ర్యాలీ బిగాల గణేష్ గుప్తా సాహబ్కి అధ్వర్యం మే ఉంకి సదారత్ మే క్యూకి హాలియా మే జబ్ కేసీఆర్ సాహబ్ సీఎం కేసీఆర్ సాహబ్ నిజామాబాద్ ఆయే థే తో ఉన్నే నిజామాబాద్ కి అవామ్ కే లియే ఏక్ బహుత్ బడా తోహఫా దియా థా 100 కరోడ్ ఫండ్ కా జో హే తో ఆజ్ ఉస్కే లియే కేసీఆర్ సాహబ్ కో జో హే శుక్రియా అదా కర్నే కే లియే తమామ్ లోగ్ యహాన్ జమా థే. బహుత్ బడీ ర్యాలీ నిక్లీ హే క్యూకి టీఆర్ఎస్ గవర్నమెంట్ కేసీఆర్ సాహబ్ కి గవర్నమెంట్ మే జో జిస్ తరీకే సే జో గవర్నమెంట్ చల్ రహీ హే ముఖ్తలిఫ్ జో హే ఐసే స్కీమ్స్ దే రహే జహాన్ పూరే ఇండియా మే కహీ స్కీమ్స్ నహీ దే రహే. ఖాస్ తౌర్ పే జో హే స్కూల్స్ రెసిడెన్షియల్ స్కూల్స్ షాదీ ముబారక్ కళ్యాణ లక్ష్మీ బహుత్ ఐసే స్కీమ్స్ జో కహీ కిసీ గవర్నమెంట్ మే నహీ దియా జా రహా తో యే భీ జో హే ఏక్ బహుత్ బడా కార్నామా హే టీఆర్ఎస్ గవర్నమెంట్ కా. హమ్ జో హే కేసీఆర్ సాహబ్ కా శుక్రియా అదా కర్నా చాతే హే. ఖాస్ తౌర్ పే కవితా మేడమ్ కా శుక్రియా అదా కర్నా చాతే హే జో ఇత్నీ బడీ నుమాయిందగీ కే బాద్ జో హే 100 కరోడ్ ఔర్ ఖాస్ తౌర్ పే జో ఇస్ తరీకే సే పిచ్లే 60 సాలో సే హమ్నే తరక్కీ కోయి నిజామాబాద్ తరక్కీ నహీ థీ డెవలప్మెంట్ నహీ థా ఔర్ జో హే యహాన్ కే అర్దిల్ అజీజ్ ఎమ్ఎల్ఏ హమారే బిగాలా గణేష్ గుప్తా సాహబ్ జో మిస్టర్ డెవలప్మెంట్ కే నామ్ సే జానే జాతే హే ఉన్కీ సదరత్ మే జో హే ఇత్నీ సారీ తరక్కీ నిజామాబాద్ మే హుయీ హే తో మే జో హే తమామ్ గణేష్ గుప్తా సాహబ్ కా శుక్రియా అదా కర్నా చాతా హూం, ముబారక్బాద్ దేనా చాతా హూం. ఖాస్ తౌర్ పే జో హే కవితా మేడమ్ కా, గణేష్ గుప్తా సాహబ్ కా, హమారే మినిస్టర్ ప్రశాంత్ రెడ్డి సాహబ్ కా ఔర్ కేసీఆర్ సాహబ్ కా జో హే ఆప్నే ఇస్ ఇన్కి లీడర్షిప్ కో యకీన్ రఖతే హుయే ఇత్నా సారా ఫండ్ హమ్కో దియా హే ఔర్ ఇత్నే 60 సాలో జో తరక్కీ నహీ హుయీ యే 8 సాల్ మే జో తరక్కీ హుయీ హే గణేష్ గుప్తా సాహబ్ మే ఉన్కా భీ జో హే శుక్రియా అదా కర్నా చాతా హూం. ఔర్ ఖాస్ తౌర్ జితనే భీ లోగ్ టీఆర్ఎస్ కే కార్యకర్తా, టీఆర్ఎస్ కే వాలంటీర్స్, జితనే భీ లోగ్ షరీక్ కో హే సబ్కో జో హే మే జో హే శుక్రియా అదా కర్నా చాతా హూం ఇత్నీ బడీ ర్యాలీ కామయాబ్ బనానే కే లియే. జై తెలంగాణా, తెలంగాణా జిందాబాద్. ఔర్ ఖాస్ తౌర్ పే హమారే జో హే మేరే హమారే పురానే టీఆర్ఎస్ కే జో దోస్త్ కొలీగ్ థే శ్రీను భాయి, కార్పొరేటర్ సాహబ్, మేడమ్ కార్పొరేటర్ సాహిబా నే జో హే టీఆర్ఎస్ మే ఉన్కా జో హే ఫిర్ ఏక్ బార్ ఉన్కా ఇస్తిక్బాల్ కర్తా హూం, వెల్కమ్ కర్తా హూం టీఆర్ఎస్ ఫ్యామిలీ మే. జై తెలంగాణా, జై కేసీఆర్, జై గణేష్ భాయ్. చాలా కృతజ్ఞతలు అండి. మరి ఇప్పుడు చూసుకున్నట్లయితే మన టీఆర్ఎస్లోకి కొత్తగా జాయిన్ అయినటువంటి మన కుటుంబంలోకి టీఆర్ఎస్ కుటుంబంలో అంటే మన నగరంలోని టీఆర్ఎస్ కుటుంబంలోకి కొత్తగా జాయిన్ అయినటువంటి బీజేపీ కార్పొరేటర్ కూడా మనతో పాటు ఉన్నారు. వాళ్ళని కూడా అడిగి తెలుసుకుందాం. ఇక టీఆర్ఎస్లోకి జాయిన్ అయ్యారు, ఎందుకు జాయిన్ అయ్యారు, అసలు మీకు ఎలా అనిపించింది టీఆర్ఎస్ అభివృద్ధి కార్యక్రమాలు అనేది తెలుసుకునే ప్రయత్నం చేద్దాం. నమస్కారం మేడం. నమస్కారం మేడం. చెప్పండి, మరి మరి కొత్తగా మొన్న ఇక పార్టీలో జాయిన్ అయ్యారని చెప్పుకోవచ్చు, అంటే కండువా కప్పి మన ఎమ్మెల్సీ కవిత గారు మిమ్మల్ని సాదరంగా ఆహ్వానించారని చెప్పుకోవచ్చు, మరి ఎందుకు మీరు ఈ పార్టీలోకి జాయిన్ అయ్యారు, అంటే టీఆర్ఎస్ పార్టీలోకి జాయిన్ అవ్వడానికి అంటే రావడానికి గల ముఖ్య ఉద్దేశం ఏంటి? ముఖ్యంగా ఇక్కడ మన నగర ఎమ్మెల్యే గారు మన నగరాన్ని అభివృద్ధి చేయడము, మరి ఇక్కడ రోడ్లను డెవలప్ చేయడం, నగర అభివృద్ధిని మేము చూసి ఇక్కడ మేము మా డివిజన్ అభివృద్ధి కొరకు మేము ఇక్కడ టీఆర్ఎస్ పార్టీలో చేరడం జరిగింది. అలాగే మన ముఖ్యమంత్రి గారు 100 కోట్ల నగర అభివృద్ధి కొరకు 100 కోట్ల నిధులను విడుదల చేయడము, మరియు దానికి జీవోను కూడా విడుదల చేసి నిజామాబాద్కి డెవలప్మెంట్ కొరకు కృషి చేసినటువంటి మన గణేశన్న గారికి కూడా గణేశన్న గారు
గురికి కూడా ప్రత్యేకంగా కృతజ్ఞతలు మన ముఖ్యమంత్రి గారికి కృతజ్ఞతలు తెలుపుతూ కృతజ్ఞత ర్యాలీ ఈ రోజు ఏర్పాటు చేసుకోవడం జరిగింది। ఈ కార్యక్రమంలో పెద్ద ఎత్తున అందరూ ప్రతి ఒక్కరు కార్యకర్తలు కార్పొరేటర్స్ నగర నాయకులు చిన్న పెద్ద అందరూ పాల్గొని ఈ కృతజ్ఞత ర్యాలీని విజయవంతం చేయడం జరిగింది। నగర అభివృద్ధి ముఖ్యంగా డివిజన్ అభివృద్ధి దేయంగా మన పని చేస్తున్నటువంటి గణేశన్న గారికి ప్రత్యేకమైన ధన్యవాదాలు। ముఖ్యంగా మా డివిజన్ అభివృద్ధి కొరకు మేము పార్టీలో చేరడం జరిగింది। మేము మా డివిజన్ని తప్పకుండా అభివృద్ధి చేస్తామని ఈ సందర్భంగా మాట ఇస్తున్నాము। జై తెలంగాణ, జై కేసీఆర్। చాలా కృతజ్ఞతలండి। మరి ఈ విధంగా చూసుకున్నట్లయితే ఇక ప్రతి ఒక్కరూ ఇక కొత్తగా పార్టీలో జాయిన్ అయిన వాళ్ళే కావచ్చు, అదే విధంగా ఇక ముందు నుంచి పార్టీలో ఉంటున్న వారే కావచ్చు, ప్రజలే కావచ్చు, ప్రతి ఒక్కరూ ఈ టీఆర్ఎస్ కృతజ్ఞత ర్యాలీలో చాలా చక్కగా పాల్గొని ర్యాలీని అయితే విజయవంతంగా పూర్తి చేశారు। ఇక్కడ మనకు ఐటీఐ గ్రౌండ్ అండి, ఇప్పుడు ఐటీఐ గ్రౌండ్ నుంచి మొదలుకొని ఈ కలెక్టరేట్ ఓల్డ్ కలెక్టరేట్ కార్యాలయం వరకు అయితే చేరుకున్నటువంటి ఈ కృతజ్ఞత ర్యాలీ చాలా విజయవంతంగా పూర్తయింది। కృతజ్ఞత ర్యాలీ గురించి తెలపడానికి మనతో పాటు ఇంకొంతమంది టీఆర్ఎస్ నాయకులు కూడా ఉన్నారు, వారిని కూడా అడిగి తెలుసుకుందాం। ఈ టీఆర్ఎస్ కృతజ్ఞత ర్యాలీ ఏ విధంగా విజయవంతంగా పూర్తయిందో కూడా అడిగి తెలుసుకునే ప్రయత్నం అయితే చేద్దాం। నమస్కారం సార్। నమస్కారం। మేము 39వ డివిజన్ నిచ్చంగత కృష్ణ। మరి మొన్న చెప్పండి, మరి ఇప్పుడు ఈ రోజు చేపట్టినటువంటి కృతజ్ఞత ర్యాలీ ఏ విధంగా చేపట్టారు, మరి ఎందుకు ఈ కృతజ్ఞత ర్యాలీ అనేది చేపట్టడం జరిగింది, ఏ విధంగా విజయవంతంగా పూర్తయిందని కూడా చెప్పుకోవచ్చు? మొన్న జీజీ కాలేజీలో జరిగిన భారీ బహిరంగ సభలో సీఎం కేసీఆర్ గారు నిజామాబాద్ అభివృద్ధి కొరకు 100 కోట్లను మంజూరు చేయడం ఆ రోజు ప్రకటించడం జరిగింది। ప్రకటించినట్లయితే ఆయన ఇచ్చిన మాట ప్రకారం ఈరోజు ఆ యొక్క పనులు ఆ యొక్క తొందరగా చాలే విధంగా ఆ యొక్క జీవోను కూడా విడుదల చేయడం జరిగింది। కాబట్టి దీనికి మన ఎమ్మెల్యే గారు ఇచ్చిన మాట నిలబెట్టుకున్నందుకు ఆ జీవో శాంక్షన్ చేసినందుకు తనకు కృతజ్ఞత తెలుపుకోవాలనేసి మా అందరు కార్పొరేటర్లందరినీ కూడా కోరడం జరిగింది। మేము కూడా అన్న మా బిగాల గణేశన్న గారి ఎమ్మెల్యే గారి ఆదేశాల మేరకు మరి మా డివిజన్ నుంచి అత్యధికంగా జనాలతో వచ్చి మా వంతు కృషితో కూడా మేము కూడా అన్నగారి తరఫున అందరికీ మరి కేసీఆర్ గారికి మరి గణేశన్న గారికి మా డివిజన్ అభివృద్ధి కొరకు మా కూడా 1 కోటి రూపాయలు ఇస్తున్నాం। కాబట్టి మేము కూడా కాలనీ వాసులందరం కలిసి మా యొక్క డివిజన్ ప్రజలందరూ కలిసి అన్నకు కృతజ్ఞత తెలుపుకోనికి పెద్ద ఎత్తున ర్యాలీగా తరలి వచ్చాం। ఇక్కడ చూసే ప్రతి నిజామాబాద్లోని ప్రతి మూల నుంచి కూడా జనాలు చాలా బాగా తరలి వచ్చారు, స్వచ్ఛందంగా వచ్చారు వాళ్ళు। మరి ఈ విధంగా విజయవంతంగా పూర్తి చేసినటువంటి కృతజ్ఞత ర్యాలీ పట్ల ఏవైతే ప్రజలు వచ్చారో మరి అదేవిధంగా టీఆర్ఎస్ శ్రేణులకు ఏదైనా తెలపాలనుకుంటున్నారా? ఈ ర్యాలీకి వచ్చిన ప్రతి ఒక్క డివిజన్ నుంచి వచ్చి తీసుకొచ్చిన జనాలు ఎవరైతే కృతజ్ఞత తెలపడానికి వచ్చిన వాళ్ళందరికీ మరి పేరు పేరున మరి గణేశన్న గారి తరఫున మా యొక్క డివిజన్ ప్రజలకు కూడా అందరి తరఫున నా యొక్క కృతజ్ఞతలు తెలియజేస్తున్నా వాళ్ళందరికీ। చాలా కృతజ్ఞతలండి। మరి ఈ విధంగా అయితే చాలా విజయవంతంగా అయితే కృతజ్ఞత ర్యాలీ ముగిసింది। ఇక ప్రతి ఒక్కరూ కృతజ్ఞత భావంతో చాలా సంతోషంగా ఈ ర్యాలీలో పాల్గొనడం, అదేవిధంగా ఒకరికొకరు సాయం చేసుకుంటూ ఎటువంటి అవాంఛనీయ సంఘటనలు ఎదుర్కోకుండా ఇక ట్రాఫిక్ సిబ్బందులకు కూడా అన్ని రకాల చర్యలను చేపడుతూ ఈ విజయవంతంగా ఈ కృతజ్ఞత ర్యాలీ ముగిసిందని కూడా చెప్పుకోవచ్చు। ఇదే విధంగా ఇక అభివృద్ధి కార్యక్రమాలను కూడా చాలా చక్కగా చేపట్టుకుంటున్నాము మన నగరంలో। ఇక ఈ మంజూరు చేసినటువంటి 100 కోట్లతో ఇంకొన్ని అభివృద్ధి కార్యక్రమాలు అనేది చేపట్టనున్నారని కూడా చెప్పుకోవచ్చు మన నగరంలో। ఇదే విధంగా ప్రతి ఒక్కరం ఒకరికొకరం సాయం చేసుకుంటూ చాలా చక్కగా ముందుకు సాగినట్లయితే ఏ ర్యాలీలో అయినా కూడా ఏ కార్యక్రమంలో అయినా సరే విజయాన్ని సాధించవచ్చు అనే రీతిలో ఈరోజు మనకు కృతజ్ఞత ర్యాలీ కనిపించిందని కూడా చెప్పుకోవచ్చు। మన మునుగోడు ఉప ఎన్నికల విజయమే కావచ్చు, అదేవిధంగా ఇక టీఆర్ఎస్ చైత్ర యాత్రలు మరి అదేవిధంగా టీఆర్ఎస్ విజయ యాత్రలు అదే రీతిలో ఈరోజు మన నగరంలో చేపట్టినటువంటి కృతజ్ఞత ర్యాలీయే కావచ్చు। చాలా చక్కగా ప్రజలతో అంగరంగ వైభవంగా ఈ ర్యాలీ అనేది విజయవంతంగా పూర్తయింది। ఈ ర్యాలీలో టీఆర్ఎస్ నాయకులు, ప్రజలు, అదేవిధంగా కోర్టు నుంచి న్యాయవాదులు కూడా వచ్చి ఈ ర్యాలీలో పాల్గొన్నారు। చాలా గొప్ప విషయం అని కూడా చెప్పుకోవచ్చు, అసలు ఎవరు ఊహించలేని రీతిలో ప్రతి ఒక్కరూ ఈ ర్యాలీలో పాల్గొనడం సంతోషంగా చాలా చక్కటి విషయం। మరి ఈ విధంగా మన ఎమ్మెల్యే గణేష్ గుప్తా గారు, బిగాల గణేష్ గుప్తా గారి ఆధ్వర్యంలో చేపట్టినటువంటి కృతజ్ఞత ర్యాలీ చాలా చక్కగా విజయవంతంగా పూర్తయింది। మరి ఇది ఈరోజు కార్యక్రమం దీర్ఘప్రసమయ్యే మరో కార్యక్రమంలో మళ్ళీ కలుద్దాం। అంతవరకు చూస్తూనే ఉండండి మీ కేజిక్స్ కెమెరా పర్సన్ నాగరాజ్ సోమిరవలిక సైనింగ్ ఆఫ్।